បាទសូមស្វាគមន៍លោកអ្នកមកកាន់កម្មវិធី Idea Talk នៃសារព័ត៌មាន The Cambodia Daily នៅក្នុងរាត្រីនេះវាគ្មិនរបស់យើងគឺលោកម៉ែនណាតប្រធានក្រុមប្រឹក្សាខ្លាំមើលកម្ពុជានិងបណ្ឌិតសេងសេរីអ្នកស្រាវជ្រាវអំពីការអភិវឌ្ឍសង្គមអ្នកទាំងពីរនឹងចូលរួមពិភាក្សាទៅលើប្រធានបទស្តីអំពីថាតើអ្វីទៅពីក្រោយភាពអន់ថយនៃការអនុវត្តច្បាប់អន្តោប្រវេសន៍របស់ប្រទេសកម្ពុជាប្រសិនបើលោកអ្នកមានសំណួរឬយោបល់សូមសរសេរនៅក្នុងប្រអប់ Comment ខាងក្រោមនៃកម្មវិធីផ្សាយរបស់យើងតាមអាសយដ្ឋាន www.facebook.com/withoutfearofeverkh បាទសូមជម្រាបសួរលោកម៉ែនណាតបាទសូមអនុញ្ញាតបាទលោកម៉ែនណាតបាទសូមជម្រាបសួរបណ្ឌិតសេងសេរីបាទបាទសូមជម្រាបសួរបាទសូមជម្រាបសួរលោកម៉ែនណាតផងបាទបាទលោកសេងសេរីនិងលោកម៉ែនណាតលោកដឹងស្រាប់ហើយថាពលរដ្ឋអ្នកវិភាគអ្នកខ្លាំមើលសង្គមអង្គការជាតិនិងអន្តរជាតិនានាតែងតែទាមទារដូចគ្នាឲ្យរដ្ឋាភិបាលកម្ពុជាអនុវត្តច្បាប់បន្តប្រវេសន៍ឲ្យបានម៉ត់ចត់លើជនបរទេសដែលចូលទៅរស់នៅលើទឹកដីខ្មែរជាពិសេសជនជាតិវៀតណាមនិងជនជាតិចិនយ៉ាងណាក៏ដោយគេសង្កេតឃើញថារដ្ឋាភិបាលរបស់បកប្រជាជនកម្ពុជានៅតែរំលោភច្បាប់បន្តប្រវេសន៍របស់ខ្លួនដោយបើករបងឲ្យជនបរទេសជិតខាងចូលទៅរស់នៅក្នុងទឹកដីខ្មែរដោយសេរីព្រមទាំងជួយផ្ដល់បានស្នាក់នៅអចិន្ត្រៃយ៍និងសញ្ជាតិខ្មែរដល់ជនបរទេសទាំងអស់នោះថែមទៀតផងបាទលោកម៉ែនណាតតើអ្វីទៅជាកត្តាចម្បងដែលនាំឲ្យរដ្ឋាភិបាលខ្មែរមិនអនុវត្តនៅវិធានការច្បាប់អន្តោប្រវេសន៍ទៅលើជនបរទេសដែលចូលទៅរស់នៅលើទឹកដីខ្មែរជាពិសេសជនជាតិវៀតណាមឬក៏ជនជាតិចិនដែលគេរកឃើញថាភាគច្រើនសុទ្ធតែជាក្រុមឧក្រិដ្ឋជននៅពេលកន្លងមកបាទលោកសុំជួយបាទជម្រាបសួរជាថ្មីបងប្អូនជនរួមជាតិអ្នកស្ដាប់នៅក្នុងវិទ្យុខ្សែព័ត៌មាន The Cambodia Daily ថ្ងៃនេះបាទតាក់ទងសំណួរលោកតាំងសារដាបងប្អូនយើងក៏អាចឆ្លើយបានដែរណាបងប្អូនអ្នកស្ដាប់ហ្នឹងណារឿងដែលប្រតិភិបាលមិនអនុវត្តច្បាប់បន្តអ្វីហ្នឹងឲ្យវាបានត្រឹមត្រូវហើយជាបដែបដោយឲ្យពួកអក្រិតជនហ្នឹងមកប្រព្រឹត្តអំពើឆោបោកមកប្រព្រឹត្តបទអក្រិតកម្មនៅប្រទេសកម្ពុជាពីដល់ល្បីល្បាញរន្ទឺពេញពិភពលោកនេះពាក់ព័ន្ធធំជាងគេគឺតកូលហ៊ុនគឺលោកគ្រូសាលោកហ៊ុនសែននៅពីខាងក្រោយខ្នងនៃអង្គការក្រិតកម្មហ្នឹងបាទយើងមើលចំណុច2ដែលយើងអាចឆ្លោះបញ្ចាំងបានដូចថ្មីថ្មីនេះអង្គការលីយ៉ុងផាត់ដែលអាសារដ្ឋអាមេរិកដាក់ទណ្ឌកម្មនៃបង្កកទ្រព្យសម្បត្តិគាត់ហើយពាក់ព័ន្ធនឹងការជួញដូរមនុស្សពីក្រៅប្រទេសដូចជាមានជនជាតិអាមេរិកកាំងជនជាតិវៀតណាមជនជាតិឥណ្ឌាជនជាតិចិនអីជាដើមយកបង្ខំទុកហើយឲ្យអ្នកអស់ទាំងអស់ហ្នឹងរស់ស៊ីចាប់ចម្រិតតាមអនឡាញឃើញទេអានោះសហរដ្ឋអាមេរិកគេមានឯកសារហ្នឹងបានគេដាក់ទណ្ឌកម្មអង្គការលីយ៉ុងផាត់អាហ្នឹងចំណុចទី1ហើយចំណុចទី2ដូចជាអង្គការម្នាក់ដែលអតីតទីប្រឹក្សាលោកហ៊ុនសែនឈ្មោះជេនស៊ីជាអតីតអក្រិតជននៅប្រទេសចិនចិនតាមចាប់ខ្លួននៅប្រទេសកម្ពុជាហើយរត់មកដល់កម្ពុជាត្រូវបានលោកហ៊ុនសែនតែងតាំងឲ្យធ្វើទីប្រឹក្សាណារួចទៅហើយអ្នកហ្នឹងជាណាអ្នកហ្នឹងគឺជាជនឆោបោកជាមេអក្រិតជនលៀងលុយលៀងអីអីអញ្ចឹងបើលោកហ៊ុនសែនតែងតាំងអ្នកហ្នឹងមានន័យថាលោកហ៊ុនសែនហើយនឹងក្រុមគ្រួសារហ៊ុនហ្នឹងពាក់ព័ន្ធទៅនឹងអំពើបទប្រព្រឹត្តបទអក្រិតនឹងដែរហើយដែរហើយបាទមួយទៀតករណីថ្មីថ្មីនេះគឺលោកហ៊ុនតូដែលជាក្មួយរបស់លោកហ៊ុនសែនឃើញទេល្បីល្បាញខាងឆោបោកដែរហើយសិតតែលុយពាន់លានដុល្លារដូចគ្នាដោយលោកនាយកផានអញ្ចឹងហើយអ្នកអស់ហ្នឹងរស់នៅក្រៅសំណាញ់ច្បាប់យ៉ាងស្រួលបួលហើយអ្នកអស់ហ្នឹងពាក់ព័ន្ធជាមួយនឹងការរស់ស៊ីជាមួយពួកចិនណាពួកចិនហើយពួកចិនមកនៅប្រទេសកម្ពុជាហ្នឹងមិនមែនចិនមកមានសញ្ជាតិខ្មែរអីភ្លាមបានទេអញ្ចឹងពួកអស់ហ្នឹងសុទ្ធតែជាពួកជនអន្តោប្រវេសន៍ដែលគេហៅថាអន្តោប្រវេសន៍បែបអ្នកវិនិយោគបាទពីព្រោះអញ្ចឹងលោកសាដាច្បាប់អន្តោប្រវេសន៍វាមាន3គេថាជនបរទេសមិនមែនជាអន្តោប្រវេសន៍សោះជនបរទេសជាអន្តោប្រវេសន៍សោះនិងជនបរទេសជាអ្នកវិនិយោគអញ្ចឹងអ្វីដែលខ្ញុំលើកឡើងបាញ់មិញហ្នឹងពាក់ព័ន្ធនឹងប្រកូលហ៊ុនហ្នឹងពាក់ព័ន្ធនឹងពួកដែល
Morosi đại chỉ chôn bỏ tế kia và phê chế nẹ vần dục hay nẹ vần dục ở nâng mà bỏ bật ở bọt ở krat là bay là bánh chung bình bị phục lộ rồi khô tật đó bị phục lộ nè bộ nẹ ca tu bộ nẹ ca xe thùm khăn thùm khăn nó lời phục lộ nâng kế chọc sai cái khá giả và đây Campuchia là hai thua ở Campuchia nâng là bay là bánh bị rướng cho bảo hay chôn đại cho bao là bay là bánh nhưng kế kỳ chôn chết chân và chôn chết chân đại chi ăn tàu với chân nâng mà nâng tha vụ nâng khúc khích chân mấy khách cho môi nâng ta cô lúc nẹ khách của bàn sân chia tớ nẹ khách của miền ở cả mô rô si bình tức bình đây sọc mai tớ hay tổ chức ẩm bớ bắt ổng rách tất cả nông tế cảm chị và nhưng mà chạy chôn chân nói chôn tàu với bẩn tách lục xà đà bị chạy chun cho lùm chia tha cho lùm tao với và phê chia mình mến chia ách chú xung tốt chun bò ra tê mình mến chia anh tao với xong nó không biết ra tị buôn này chú bạp anh tao với chú năng cao buôn cho nói nâng xùm rạp buôn ạ tê cho mà lên mà lên lên thấy tao vinh à, nâng cái ao ta cho lùm tao với mình mến chia chun bò ra tê mình mến chia anh tao với xong hay chân tị bí không biết ra tị buôn ở đây nâng chun tao với chuyên bộ là tế chi ảnh tàu về xoan đôi chi nẹ mọ nẹ đôi chi chuyên chuyện Việt Nam đây mà rút nâu lơ tức sọc mai hay xong lịch khách mà rút nâu ai rô si ai chân cà phê cà bọc ai chân tới rứ có mò riêng ca bà rứ có mò riêng ca và đây rứ bộ phố này nâng hà ta chi chuyên tàu về bỏ chi bộ phê chuyên tàu về bà hay chúng nói tị bay không người ta thì buôn đài nâng nhưng mình dễ bánh mình nâng cứ chia nẹ đại rô xí vần dụ hay nẹ rô xí vần dụ nó ai miên lẹ khăn khắc bỏ ai chô xin chia khám ai bán đồ miên lùi của màn để tạm cho bọc xin chia bạch bọn nó kể cũng nói là nó dừng rừng mũi đời lại tiền và tế bà nhà hạ ăn ở bọc bắp biết bẹp quan nâng cả tạp bẹp quan nâng cả tạp bục rồi lùi tí mũi để thua ôi ca ăn bọc bắp tôn sau ấy nó không ca chặt ca lựa chọn tàu về nội địa Campuchia để phơi bề mặt đá nắng thì mũi phơi phục lùi bỏ phụ mình trái Campuchia thì pí vì miền ca khúc khất được nhưng mà chạy chuồn với miền ca khúc khất chia của quan pí mình trái ra thay vào cổng pool của pool thế đó và được nhưng lực nẹt để thưa ca ao lô ly dùng hàn mạnh mấy nắng nẹt để thưa ca ao lô khôn tố hay nâng chôn bỏ ra tế đây thì ca ôi phụ này lột trên gì ấy chả đám nâng phụ bỏ ra tế ở nâng sắp tay chia phụ ở cửa tế chôn hay phụ ở nâng đây nâu chung vinh ly dòng phát nâu chung vinh hôn tô nâu chung vinh lột ở trên gì sắp tay chia mà nữ đây nâu chết đất cho môi nâng trong khu xa lột hôn xài được chứ nét lột khu xa lột hôn xài bàn đây ra lột trong khu xa lột hôn xài nâng cứ chia chùm rộp này phụ ở cửa tế chôn và mà là hai thua ở bên Campuchia nó ngơ một mình nuôi tệ nó bị thốn mất luôn sao đã ai thì mũi mà cho nó mũi tiết cứ bẹp quan nó nội vô bài bẹp quan nội vô bài đi đôi chia và đảo ở chân đó với mau Campuchia tam cạnh pro riêng nội vô bài nhưng lợi thì họ đôi chia chuẩn chiến Việt Nam hai đấy ban chia ăn what bằng tàu với mình ban rừng món rồi sáng cách phương trình vô bái cho viên lộ khôn giá anh và lo tới cho môi nông về được nóng Việt Nam chân tới cho tận lượt chạy bắt đầu là ca ai phụ nẹ phụ phụ nè chân tàu với cầu vào Việt Nam nó chỗ nâu Campuchia tao hay nuôi thời lịch khách Nam ấy bắt đầu sức sọc cho bạp ấy chân tới nâng hay cho nói mũi tiếp đây chứ bánh hàn vô bài đấy bẹp quan đến chân lộ khôn giá cảm ơn cách phương trình bị sai cho môi chân chúng chị ăn ở nhà ao phụ chân chết chân nó mà rút nó sọc mai nó khó chị bạc lá trâu chị bạc lá có chết là ăn ở nhà chứ thế hay mà giang tiếp nẹt lá ai phải chun tàu bình đẻ đôi khi mà sau mình phải chun chân chết Việt Nam nó bật té cả ở đây phải chun ấy nhưng kết tháp vì miếng cách son giá mũi rồi sang này ăn ấy ai miếng cá sơn nào xong vì rót tháp vì ba sớm mấy luôn đôi khi ra thầy bà Việt Nam thì sẵn sàng xong dần tới miền cao đăng cho không ra thầy bà Việt Nam kế sẵn sàng ở giả ca nhưng mà ra thầy bà Campuchia đồng bấy vô với chi bà rạch kế tàu bình nâng cả ở này nâng vấn tế
à cả ở đây là dương trong thì dây dương kế cứ nhưng mà bằng bình hai kế bạn kế phải chún ao phô rát kế mà nâu và tê cam với chia khóc cho bạp ở đó trâu cho bạp ở đó nó không cô là dô bái liên tiền nắng này anh đang hai đây chỉ chấm nói khi bà răng bọt bọt dương sọc thằng ai nó chả chê hay chả chê tiết chả chê mình ở mình hai hai chấm rối nhau ra thay ba cam với chia nó ăn được cho bạp tao về nó ở ban mền tên công mà đong che mà đong cho hành năng thêm biết thôi ao bớt cái cam chia riêng chụp hành để pay và quân chan số mà năng sân bà lục mai nát bớt đất sinh lý xâm lấn lục bên ta lục yêu khơi bài na đẹp bòn thân năng cả là bớt cho bắp ăn tàu bờ vui nó không bớt cái cam chia hạt ấy bạn chia cho bắp ăn tàu bờ vui là bắp mai nó cứ tha ăn bớt năng việc thu rồi lung soi kia tới bản đa là việc thu rồi lung năng lục đang sập hỏi tha sông bay tạp bộ rock si liếng lối có khoảng nơi ở bờ tây Malaysia chẳng hạn bờ đấy cái chạm bán nó chạy mưa cứ ta sẽ là chuyên chiết chân sẽ chiết khmai bán sẽ chiết khmai chẳng tới dọc từ rock si bật nở bờ khâu chập cà pi chân non lục học lòng đi nơi ruộng nó cứ tha nẹt đại căn passport nẹt đại tinh passport khmai bán nó đôi tinh score crop chẳng thao thao hay chọn bánh lụa thay để tiết bà bên luôn lục mưa khơi bài nào bà lục bờ đất sinh sĩ sông chơi bà nhóm mà tập trong đó chú nó tập phim mà chuẩn luôn đồng bày ai dùng vô màu với cả vị phía trả ra bán chúng nói tìm mua bây giờ bình đất mơ bị mông chấp bắp dừng khơi tại chấp bắp bản tàu bảo vệ Campuchia đầu bàn sập phía là tìm mua anomat nó không nói cho nằm ở bộ ăn bộ rồi cao rất buồn mà đó bên này Việt Nam sập cho nằm trầm đấy mình đấy phơi vì sao tận cảm thế thầy bạn này hiện khởi nhà về miền bẩm bơi chấm bút miền sài sông mùi miền trá hoặc đại miền bắc bò lại thế nấu bò để sốt lò nữa bờ sân chỉ riêng bờ chữ bạn thả hạt ấy bàn chữ bạn này mình miền phơi vì sao tận cảm để giờ về sam sắp năm trong cái đó không cần nạp về đại pa nhà hàng tàu bộ về nấu tại chỉ pa nhà đầu rồi bỏ Campuchia vì thế nên khi ta số bay tại Papua New Guinea bao nhiêu còn đầu miền phía tuần sáu đại thưa ơi chuẩn đồng tàu bảo vệ khỏi chấp bắp mà khai từ chuyện tham su rồi bảo chuẩn đồng tàu bảo vệ khỏi chấp bắp còn lòng máu bốn năm bị bọn đáp những khi ta chuẩn đồng tàu bảo vệ Việt Nam khỏi chấp bắp nó chỉ bắt thiên bọn đau nè sập ram nhiều bài Campuchia chỉ có đây bờ rom rồi bảo bộ đội Campuchia từ từ đã cày cho năm bị bọn đáp nếu bây giờ rồi thay vì ba chân chạm vào đám ăn vọt cồn vô bài soft power ta mới dễ cầm rồng sai của vật mùi pleasure mùi sai của vật mùi nó giờ khơi thà lủng hô chỗ này là chân chết chân nè tiếng khóc bập tiếng mình khóc bập nó chỗ cần để chơi ra vậy để tầm khăn nó cứ vô chân chết chân đừng nói nó cứ miền mà chủng nuôn nó chia tay ta phụ mafia phụ cầm bong thông đại luật tham vi bài chân cầm bông tay tạm chạm khuôn phong có vấn đề tụ bài giang na cần nói bởi dương đất mơ đâu khôn ông bờ tây Campuchia dương ở vậy để dương đâu tại chỉ cái đây mà rầm nó cứ dương ở ai mơ rụng lồn ăn tàu bảo vệ khỏi bắp ở Việt Nam thì muốn nâng trong chay thay hết ấy bàn chỉ can vật bắp rồi có cả chạy tốp từ những bài hát tạo phục vệ vì miền phía tuần sau ấy nó trong một hai tích thả và ta chân chị Việt Nam nó Campuchia rồi ngay ní chị này nè môn được trong chạy thả bộ hát ấy bàn dương chạy tốp từ những bài hát tạo hòa nên đây mình miền sự được hiệp chia rùm bởi dương mơ bị phục vọt chân chị Việt Nam nó Campuchia nó dương khơi thả ติ pol របស់ជនជាតិវៀតណាមនៅក្នុងប្រព័ន្ធនយោបាយកម្ពុជានេះគឺមានតាំងពីដើមសតវត្សរ៍ទី19មកម្លេះក្រោយមកដល់សតវត្សរ៍ទី19ហ្នឹងយើងឃើញថាវៀតណាមចូលមកកម្ពុជាហ្នឹងតាមរយៈអាណានិគមបារាំងហើយមកហ្នឹងមកក្នុងនាមជាអ្នកធ្វើកិច្ចការងារនៅក្នុងរដ្ឋបាលបារាំងដើម្បីជួយសម្រួលក្នុងការធ្វើការប្រមូលពន្ធពីប្រទេសកម្ពុជាឲ្យពួកជនជាតិវៀតណាមទាំងនោះភាគច្រើនធ្វើការជាស្មៀនធ្វើការជាអ្នកបកប្រែធ្វើការជាជំនួយការរបស់ពួកអាណានិគមក៏ប៉ុន្តែ
នៅក្នុងចំនួនកាន់តែកើនឡើងបន្តហើយរហូតទៅដល់កម្ពុជានៅក្នុងសម័យសង្គមរាស្ត្រនិយមហ្នឹងក៏មានការកើនឡើងក៏ប៉ុន្តែអ្វីដែលគួរឲ្យចាប់អារម្មណ៍ហ្នឹងគឺនៅក្នុងឆ្នាំ1970សម័យលន់នល់ក្រោយពីទម្លាក់រដ្ឋប្រហារទម្លាក់សម្តេចសៀនុនោះយើងឃើញថាមានជនជាតិវៀតណាមដែលត្រូវបានបង្ខំចិត្តណាត្រឡប់ទៅប្រទេសខ្លួនឯងវិញណារហូតដល់240,000នាក់អញ្ចឹងមានន័យថាបើយើងរាប់ពីសតវត្សរ៍ទី16មកដល់ឆ្នាំ1970ណាទៅដល់75ហ្នឹងមុនខ្មែរក្រហមហ្នឹងយើងឃើញថាមានពលរដ្ឋវៀតណាមហ្នឹងជាតួលេខព្រោះត្រួសមានប្រមាណជា240,000នាក់ហើយក្នុងចំណោម240,000នាក់នោះគឺត្រូវបានទាហានលន់នល់នោះសម្លាប់ប្រមាណជា30,000នាក់ប្រមាណជា30,000នាក់នៅក្នុងចំនួននយោបាយពេលនោះក៏ប៉ុន្តែបើយើងរាប់ពីក្រោយ70មកដល់75 79នេះយើងឃើញថាវាមានជនជាតិវៀតណាមតិចតួចណាស់នៅក្នុងប្រទេសកម្ពុជាតែឡែកក្រោយពីឆ្នាំ1979មកដល់ឆ្នាំ91អំឡុងពេលដែលកម្ពុជាស្ថិតនៅក្រោមការគ្រប់គ្រងដែលមានឥទ្ធិពលពីប្រទេសវៀតណាមនោះយើងឃើញថាចំនួនហ្នឹងហក់ឡើងវិញតែមានទាំងអន្តរប្រវេសន៍ច្បាស់ខុសច្បាប់ហើយមានទាំងជំនាញការរបស់វៀតណាមដែលមកក្នុងសម័យសង្គ្រាមដូច្នេះហើយចំនួននេះគឺកើនឡើងច្រើនរហូតមកដល់ឆ្នាំ91យើងឃើញថាទៅតាមតួលេខហ្នឹងយើងឃើញថាមានពលរដ្ឋវៀតណាមព្រោះនៅប្រទេសកម្ពុជារហូតដល់700,000អញ្ចឹងរយៈពេលពី79ដល់91វាប្រមាណជា10ឆ្នាំគឺលំហូរចូលនៃអន្តោប្រវេសន៍វៀតណាមខុសច្បាប់បូកជាមួយនឹងអតីតកម្មាភិបាលសំទោសអតីតជំនាញការរបស់វៀតណាមផងហ្នឹងគឺមានរហូតដល់700,000នាក់មកដល់បច្ចុប្បន្ននេះយើងឃើញយើងបបេះលើទិន្នន័យនេះយើងឃើញថាបច្ចុប្បន្ននេះគឺអន្តរប្រវេសន៍វៀតណាមនៅក្នុងប្រទេសកម្ពុជាហ្នឹងគឺមានមិនតិចជាង1,000,000នាក់ទេខ្ញុំបែងចែកជនជាតិវៀតណាមបច្ចុប្បន្នជា2ប្រភេទជាមនុស្សចំនួនទី1និងជាមនុស្សចំនួនទី2មនុស្សចំនួនទី2នេះយើងឃើញថាភាគច្រើនមានអ្នកខ្លះហ្នឹងមានតួនាទីសំខាន់ហើយចូលទៅក្នុងធ្វើការនៅក្នុងរាជការទៅក្នុងរាជការខ្មែរហ្នឹងក៏ច្រើនដែរក៏ប៉ុន្តែទោះបីយ៉ាងណាក៏ដោយបើយើងមើលពួកជនជាតិអន្តោប្រវេសន៍វៀតណាមខុសច្បាប់នៅកម្ពុជានេះយើងអាចឆ្លុះប្រចាំងច្រើនមុខណាស់ពួកគាត់បើយើងមើលឲ្យស្គាល់ពួកគាត់គឺជាច្រើនគាត់យើងបែងចែកជា2ក្រុមមានអ្នកដែលរស់នៅលើគោកហើយនិងមានអ្នករស់នៅក្នុងទឹកណាហើយជនជាតិវៀតណាមទាំងអស់នេះគឺពួកគាត់កាន់សាសនា2ធំធំទី1គឺសាសនាព្រះពុទ្ធសាសនាមហាយានតាមនិកាយគេហៅតាវដាយហើយនឹងមួយចំនួនទៀតហ្នឹងកាន់សាសនាគ្រីស្ទកាតូលិកអាហ្នឹងបើយើងមើលពីមុំសាសនាពួកគាត់បើយើងមើលពីភាសាគាត់ប្រើភាសាខ្មែរផងគាត់ប្រើភាសាវៀតណាមផងហើយបើយើងមើលពីការអប់រំយើងឃើញថាអន្តរប្រវេសន៍ខុសច្បាប់វៀតណាមជាពិសេសអន្តរប្រវេសន៍ខុសច្បាប់វៀតណាមដែលកំពុងរស់នៅលើទឹកទៅតាមបណ្ដាទន្លេសាបឯជុំវិញបឹងទន្លេសាបឯហ្នឹងគឺមានអត្រាចូលរៀនទៀតណាស់ហើយអ្នកដែលបានចូលរៀនខ្ពស់ហ្នឹងគឺភាគច្រើនជាជនអន្តោប្រវេសន៍វៀតណាមដែលរស់នៅលើគោកកត្តាសេដ្ឋកិច្ចយើងឃើញហើយបងប្អូនខ្មែរក៏ដឹងដែរភាគច្រើនគាត់ធ្វើការនៅក្នុងវិស័យសំណង់ធ្វើការនៅក្នុងឧស្សាហកម្មបេសកកម្មហើយនឹងអ្នកនៅក្នុងលើទឹកហ្នឹងគឺធ្វើនេសាទដើម្បីចិញ្ចឹមជីវិតបើយើងមើលកត្តានយោបាយតាមនយោបាយដូចខ្ញុំបានលើកឡើងអញ្ចឹងថាអន្តរប្រវេសន៍វៀតណាមឬក៏វៀតណាមនេះជារួមនេះគឺនៅមានឥទ្ធិពលធំណាស់នៅក្នុងប្រព័ន្ធនយោបាយកម្ពុជាទោះបីជាយើងឃើញថានៅក្នុងឆ្នាំ2010នៅពេលដែលកម្ពុជាមានទំនាក់ទំនងកាន់តែស្និទ្ធជាមួយនឹងប្រទេសចិនបានធ្វើឲ្យគម្លាតគេហៅគម្លាតអំណាចនៃការតតាំងរវាងវៀតណាមកម្ពុជានឹងថយក៏ដោយមានន័យថាអកម្លាតនៃអំណាចនឹងវារួមតូចក៏ដោយកម្ពុជាមានអំណាចនៅក្នុងការតតាំងជាមួយនឹងវៀតណាមក៏ដោយដោយសារតែយើងងាកទៅខាងប្រទេសចិនក៏ដោយក៏ប៉ុន្តែបញ្ហាធំធំដែលពាក់ព័ន្ធជាមួយនឹងប្រទេសវៀតណាមយើងឃើញថារដ្ឋាភិបាលមិនសូវជាហ៊ាននៅក្នុងការដោះស្រាយបញ្ហាទាំងនោះទេជាពិសេសរឿងនិគមវៀតណាមអន្តរប្រវេសន៍វៀតណាមនៅក្នុងប្រទេសកម្ពុជានៅតែជា
ប្រធានបទក្តៅអ្នកដែលរិះគន់បញ្ហាហ្នឹងនៅតែចាប់ដាក់គុកនៅតែធ្វើទុកបុកម្នេញបញ្ហារឿងដីសម្បទានតាមព្រំដែនជាចំណុចគ្រោះថ្នាក់មួយក៏យើងឃើញថារដ្ឋាភិបាលមិនទាន់បានគិតគូរបង្ហាញអំពីតម្លាភាពនៅក្នុងការវិនិយោគតាមព្រំដែនជាមួយនឹងប្រទេសជិតខាងហ្នឹងឲ្យឃើញច្បាស់លាស់ថាវាមានសមត្ថភាពប៉ុណ្ណាទៅដល់អបូរណភាពទឹកដីនៅអធិបតេយ្យភាពកម្ពុជាបញ្ហារឿងព្រំដែនរវាងកម្ពុជាវៀតណាមក៏នៅតែជាវិញ្ញាសានៅតែជាប្រធានបទដែលអាចចាប់មនុស្សដាក់គុកបានដែរដូច្នេះហើយយើងឃើញថារវាងរដ្ឋាភិបាលកម្ពុជារវាងរដ្ឋាភិបាលកម្ពុជានិងវៀតណាមនៅមានទំនាក់ទំនងស៊ីជម្រៅនៅឡើយហើយយើងមិនដឹងថាក្នុងកម្រិតនយោបាយហ្នឹងស៊ីជម្រៅប៉ុណ្ណាទេខ្ញុំត្រឡប់មកនឹងសំណួរលោកសារ៉ាដាអ្វីដែលខ្ញុំលើកឡើងនេះដើម្បីឲ្យបងប្អូនអាចយល់អំពីស្ថានភាពពិតរបស់អន្តរប្រវេសន៍វៀតណាមខ្ញុំលោកម៉ែនណាតបានលើកឡើងអំពីរឿងបញ្ហាចិនហើយប៉ុន្តែខ្ញុំផ្ដោតសំខាន់ទៅលើវៀតណាមក៏ប៉ុន្តែឆ្លើយនឹងសំណួររបស់លោកសារ៉ាដាខ្ញុំឃើញថាมันខុសពីអ្វីដែលលោកម៉ែនណាតលើកឡើងទេខ្ញុំទី1យើងឃើញស្ថាប័នថាបានរត់របស់យើងពាក់ព័ន្ធទៅនឹងការដោះស្រាយរឿងបញ្ហាអន្តរប្រវេសន៍នេះស្ថាប័នរបស់យើងស្ថាប័នរដ្ឋរបស់យើងនៅមានភាពទន់ខ្សោយយើងមានទុនខ្សោយទាំងនីតិប្រតិបត្តិមានភាពទុនខ្សោយទាំងនីតិបញ្ញត្តិតែនីតិប្រតិបត្តិគឺរំខានដោយបុគ្គលមានអំណាចយកច្បាប់តែជាធំឲ្យយកច្បាប់យកសម្ដីជាធំនៅធំជាងច្បាប់ណាប្រព័ន្ធនីតិប្រតិបត្តិដែលរំខានដោយអំពើពុករលួយបពុនិយមគ្រប់ជាន់ឋានៈហើយដែលដែលភាសាបច្ចេកទេសហៅថាពុករលួយជាប្រព័ន្ធបានធ្វើឲ្យប្រព័ន្ធច្បាប់ប្រព័ន្ធនីតិប្រតិបត្តិមានការពិបាកក្នុងការដោះស្រាយបញ្ហាហើយបើយើងពិនិត្យមើលប្រព័ន្ធនីតិបញ្ញត្តិយើងឃើញហើយថាច្បាប់តាំងពីឆ្នាំ94មកអត់ទាន់ដែលធ្វើវិសោធនកម្មទេហាក់ដូចជាមិនចាប់អារម្មណ៍ក្នុងការធ្វើវិសោធនកម្មដើម្បីដោះស្រាយបញ្ហាអន្តរប្រវេសន៍ជារួមសរុបមកវិញបញ្ហាតោប្រវេសន៍នេះបើយើងមើលឲ្យជ្រៅនៅក្នុងប្រព័ន្ធពុករលួយតកតងទៅនឹងរឿងអន្តរប្រវេសន៍នេះខ្ញុំលើកឧទាហរណ៍ជាក់ស្ដែងបើយើងពិនិត្យមើលទៅលើរឿងការលក់សញ្ជាតិការទិញសញ្ជាតិហ្នឹងណាអានេះជារឿងធំណាស់ដែលយើងឃើញតែកំពុងតែផុសផុលហើយពិសេសការលក់សញ្ជាតិទៅឲ្យជនជាតិចិនដែលមករស់នៅកម្ពុជាហើយប្រើប្រាស់ passport ខ្មែរនៅក្នុងការធ្វើដំណើរនៅក្នុងការប្រព្រឹត្តបទល្មើសផ្សេងផ្សេងហើយក៏ចង់ជំរាបជូនដែរថាហើយជាលោកសារ៉ាដាបានដឹងហើយ passport ខ្មែរយើងនឹងមាន3ប្រភេទធំធំ passport ទី1គឺ passport ផ្លូវការដែលចេញដោយក្រសួងការបរទេសសម្រាប់អ្នកការទូត passport មួយទៀតគឺ passport ការងារសម្រាប់ពលរករខ្មែរដែលទទួលធ្វើការនៅប្រទេសថៃក្តីនៅធ្វើការនៅប្រទេសកូរ៉េអីគឺចេញដោយក្រសួងការងារតែ passport ធម្មតាដែលចរាចរលក់នៅក្នុងស្រុកខ្មែររាល់ថ្ងៃដែលជនជាតិចិនអាចទិញសញ្ជាតិបានមាន passport ខ្មែរហ្នឹងគឺគ្រប់គ្រងដោយក្រសួងមហាផ្ទៃដូច្នេះយើងឃើញថាក្រសួងមហាផ្ទៃក៏ជាចំណែកនៃការទទួលខុសត្រូវដ៏ធំមួយដែរនៅក្នុងបញ្ហាក្នុងការដោះស្រាយបញ្ហាឬអន្តរប្រវេសន៍ជាពិសេសហ្នឹងគឺរឿងអំពើពុករលួយនៅក្នុងកិច្ចការងាររឿងអន្តរប្រវេសន៍នេះបាទបាទអរគុណច្រើនលោកបណ្ឌិតសេងសេរីប៉ុន្តែខ្ញុំចង់សួរថាតើការដែលរដ្ឋាភិបាលមិនអនុវត្តច្បាប់អន្តរប្រវេសន៍របស់ខ្លួនឲ្យបានដូចថាមានប្រសិទ្ធភាពឲ្យបានម៉ត់ចប់បែបនេះកម្ពុជាអាចត្រូវគេចាត់ទុកថាជាប្រទេសដែលគ្មានអធិបតេយ្យដែរទេបណ្ឌិតសេងសេរីអធិបតេយ្យមានអធិបតេយ្យភាពមានន័យទូលាយប៉ុន្តែបើសិនជាយើងនិយាយអំពីរឿងអន្តរប្រវេសន៍ប្រទេសណាក៏មានអន្តរប្រវេសន៍ដែរអានេះយើងនិយាយឲ្យយុត្តិធម៌ហើយអ្វីដែលសំខាន់ហ្នឹងគឺថាតើបញ្ហានៅត្រង់ថាតើយើងគ្រប់គ្រងឬអន្តរប្រវេសន៍នេះដោយរបៀបណាទីពិសេសអន្តរប្រវេសន៍ខុសច្បាប់ហើយរឿងអន្តរប្រវេសន៍ខុសច្បាប់វៀតណាមនេះវាខុសពីអន្តរប្រវេសន៍ដែលតកតងទៅនឹងរឿងការងារព្រោះយើងមានអន្តរប្រវេសន៍មូលហេតុដែលកើតមានអន្តរប្រវេសន៍ហ្នឹងវាមានតែពីរធំទេទី1គឺអន្តរប្រវេសន៍នៅរឿងសេដ្ឋកិច្ចហើយមួយទៀតហ្នឹងគឺតកតងនៅរឿងនយោបាយហើយរឿងកម្ពុជានិងវៀតណាមនេះមិនមែនជារឿងអន្តរប្រវេសន៍
tam là biết bận tàu bởi vì khó sẽ bám đầy mà rõ ca nghe thơ ấy tu tâu đôi mai dân tự ca nó thay thế nhưng miễn bằng cọp nó cái hào thà à xa như mến bằng cọp nó cái ca nghe này dô mai nó không nồng tại thơ ai bùa rọt khó mai nó tay để bỏ rõm bằng bì à thấp tay dự phía bọc luôn đói dương mơ khơi thá bánh hạ khá năng thơ ai dương mơ khơi thá Việt Nam nó hạ đôi chuyện mình ở tỉnh Pol nó không ca sầm rạch chất thông thống nó không cách ca nghĩa đi chá là bọc Campuchia đi chân hai bởi dương mơ thà bắt tao bộ vệ ca bộ bật ẩm bơ lầm bơ rồi bọn chôn bắt tao bộ vệ rùm tiền chân ở Việt Nam ní ai thà rộp thà chỉ ca bác bó và nó là thơ bật tay bọc Campuchia còn bật tay nâu miên lạc ở nạ mối đầy nhâm cực thà nâu ai cực cổ bản và sân chỉ không cả rằng ấy rộp thà bị ba miên chê tình nà nông ca cực cổ rồi còn tao bộ vệ này là bản tập đầu bản bản អរគុណច្រើនបណ្ឌិតសេងសេរីលោកម៉ែនណាតមានការលើកឡើងថានៅពេលដែលកម្ពុជាចាប់ផ្ដើមអនុវត្តវិធានការប្រសិនបើកម្ពុជាអនុវត្តវិធានការតឹងរឹងទៅលើជនជាតិវៀតណាមដែលមករស់នៅក្នុងប្រទេសកម្ពុជាខុសច្បាប់ហ្នឹងកម្ពុជាច្បាស់ជារងនឹងការរិះគន់ច្រើនណាស់ថាមានការរើអើងជាតិសាសន៍អីជាដើមតើចំណុចនេះតើកម្ពុជាគួរធ្វើបែបណាដើម្បីដូចថាទប់ទល់ឬក៏រៀបរៀងនៅការវាយប្រហារអំពីថានៅពេលដែលការអនុវត្តច្បាប់របស់ខ្លួនទៅលើជនជាតិវៀតណាមឬក៏ជនជាតិចិនដែលមកសុំដែលមករស់នៅក្នុងប្រទេសកម្ពុជាខុសច្បាប់ហ្នឹងរងនឹងការវាយប្រហារថារើអើងជាតិសាសន៍ហ្នឹងបាទលោកម៉ែនណាត់អរគុណច្រើនសំណួរល្អលោកសាណាខ្ញុំមិនយល់ដូច្នោះទេมันយល់ថាការអនុវត្តច្បាប់អន្តរវេឲ្យមានប្រសិទ្ធភាពចាត់វិធានការទៅលើនៃជនអន្តរវេខុសច្បាប់ជាការរើសអើងទេមិនមែនមានន័យចឹងទេប្រទេសណាក៏ដូចប្រទេសណាដែរទៅពួកជនជាតិមិចស៊ីកូទៅចូលខុសច្បាប់ទៅសហរដ្ឋអាមេរិកប៉ះអាញាធរចាប់បានគឺបញ្ជូនទៅវិញដូចគ្នានៅប្រទេសណូវេខ្ញុំនៅក៏ចឹងដែរតើមកលេងស្រុកណូវេលើសកាលកំណត់នៃលើសកាលកំណត់វីសាហើយគឺអាញាធរប៉ូលីសគេហ្នឹងគេមកនាំខ្លួនយើងមកដល់ផ្ទះនាំខ្លួនយើងបញ្ជូនទៅស្រុកទៅស្រុកដើមវិញហ្នឹងអញ្ចឹងมันអាចអនុញ្ញាតឲ្យនៅខុសច្បាប់ទេហើយអ្នកដែលសហការក្នុងកិច្ចការហ្នឹងឧបមាយើងមកតាមជើងយន្តហោះក្រុមហ៊ុនយន្តហោះហ្នឹងគេមានឯកសារពីអ្នកចេញចូលស្រុកហ្នឹងអញ្ចឹងគេទៅឲ្យដំណឹងទៅអាជ្ញាធរព្រោះគេធ្វើការជាប្រព័ន្ធហើយគេមិនហ៊ានរំលងច្បាប់ខាងខ្ញុំលើកឧទាហរណ៍ដូចជាខាងក្រុមហ៊ុនយន្តហោះគេបារម្ភពីការបាត់មនុស្សថាហេតុអីមនុស្សចូលមកអត់ឃើញទៅវិញគេប្រាប់ទៅប៉ូលីសអញ្ចឹងប៉ូលីសទៅធ្វើការនឹងហ្នឹងអញ្ចឹងណាដូច្នេះហើយបានជាការអនុវត្តច្បាប់នេះវាមានសារៈសំខាន់ចំណែកឯប្រទេសកម្ពុជាវិញច្បាប់អន្តរជាតិយើងវាក្រាន់បានដែរវាមានខ្លឹមសារអាចអនុវត្តបានតែត្រូវឲ្យពួកមន្ត្រីហ្នឹងកុំធ្វើការប្រហែសបាទការចេញចូលស្រុកខ្មែរនេះដូចជាឧទាហរណ៍ជនជាតិវៀតណាមនេះគឺចង់ចេញពេលណាក៏បានចូលពេលណាក៏បានដែរហើយសូម្បីតែពួកជនជាតិវៀតណាមហ្នឹងមិនបាច់ចាំមានកដាស្នាមមានប៉ាសពតទេដេញគោដេញកបីមកខ្វៀលក្នុងទឹកដីខ្មែរគឺថាខ្វៀលហើយពេលមួយថ្ងៃហ្នឹងល្ងាចឡើងដេញទៅផ្ទះវិញហើយស្អែកឡើងដេញកបីដេញគោមកចូលខ្វៀលនៅទឹកដីខ្មែរថែមបានថែមទៀតដូច្នេះអាញាធัวខ្មែរនឹងគ្មាននរណាដែលទៅស៊ូនំពីជនជាតិវៀតណាមនឹងចេញចូលស្រុកខ្មែរអញ្ចឹងទេគឺប្រហែសមែនតើទី2ណែពួកមន្ត្រីព្រំដែនយើងលើកឧទាហរណ៍មន្ត្រីព្រំដែនបើសិនជាពួកខាងវៀតណាមគេចង់ធ្វើអីមួយខ្ញុំឧទាហរណ៍និយាយពីការចង់ដឹកអីវ៉ាន់មកលក់ដូរស្រុកខ្មែរអញ្ចឹងទៅគេហៅពួកមន្ត្រីកយមន្ត្រីប៉ូលីសមកស៊ីផឹកទៅហើយស្អែកឡើងគេដឹកអីវ៉ាន់ចូលស្រុកខ្មែរយ៉ាងស្រួលអត់មានឃើញកយមានប៉ូលីសណាឆែកទេឃើញទេអានោះវាពាក់ព័ន្ធនឹងអំពើពុករលួយហើយអត់មានខ្វល់ខ្វាយរឿងការអនុវត្តច្បាប់ទេពួកមន្ត្រីអស់ហ្នឹងហើយគ្មានរដ្ឋាភិបាលណា
រដ្ឋាភិបាលរូបណាដូចជាជំនាន់លោកហ៊ុនសែនឬក៏លោកហ៊ុនម៉ាណែតបច្ចុប្បន្នហ្នឹងមិនឃើញអនុវត្តឬនឹងឲ្យតឹងតែងទៅលើពួកមន្ត្រីខ្លួនឯងទេពួកមន្ត្រីខ្លួនឯងធ្វើមិនបានធ្វើទៅហើយម្យ៉ាងទៀតវាពាក់ព័ន្ធការសូកប៉ាន់ផងលោកសារាពួកមន្ត្រីកយមន្ត្រីពន្ធដារឯនៅតាមច្រកព្រំដែនឯហ្នឹងសិតតែពួកដែលសូកលុយសិតរាប់ម៉ឺនដុល្លារដើម្បីបានកន្លែងកន្លែងឈោះជើងម្ល៉េះហើយអាការអនុវត្តច្បាប់ហ្នឹងដូចជាមិនសូវរវល់មិនសូវខ្វល់ខ្វាយទេអាហ្នឹងយើងនិយាយពីការអនុវត្តច្បាប់ឥឡូវយើងនិយាយពីនយោបាយហេតុអីបានជាអនុវត្តច្បាប់ហ្នឹងវាអត់កើតអត់មានប្រសិទ្ធភាពដូចខ្ញុំបញ្ជាក់ជូនខាងដើមនេះថាវាមកពីការអនុវត្តការកិច្ចព្រមព្រៀងនយោបាយខ្ញុំលើកឧទាហរណ៍ដូចជាជាមួយវៀតណាមសន្ធិសញ្ញាដែលលោកហ៊ុនលោកហេងសំរិនចុះជាមួយនឹងវៀតណាមនៅឆ្នាំ79ថ្ងៃ18កុម្ភៈ79ក្នុងខ្លឹមសារសន្ធិសញ្ញានឹងគេនិយាយអំពីឲ្យកងទ័ពវៀតណាមនឹងចូលមកអន្តរាគមន៍វ័យខ្មែរក្រហមមែនក៏ប៉ុន្តែក្នុងនោះក៏មាននិទសេអំពីសម្រួលដល់ជនជាតិវៀតណាមមករស់នៅស្រុកខ្មែរដែរដូចជាប្រពន្ធកងទ័ពភរិយាកូនចៅក្រុមគ្រួសារកងទ័ពអីគឺចូលមកបានដោយមកទំនិញរួចមកឆ្នាំ86មានសារាចរណែនាំមួយក្រោយពេលលោកហ៊ុនសែនហ្នឹងឡើងធ្វើជារៀនយុរដ្ឋមន្ត្រីចេញសារាចរមួយនៅថ្ងៃ26កុម្ភៈអាហ្នឹងគឺច្បាស់លាស់មែនទែនហ្មងគឺណែនាំឲ្យពួកមន្ត្រីមូលដ្ឋានគ្រប់ជាន់ថ្នាក់ទាំងអស់ជួយសម្រួលការរស់នៅរបស់ជនជាតិវៀតណាមនៅកម្ពុជាណាឲ្យដូចជាប្រជាពលរដ្ឋខ្មែរអញ្ចឹងផ្ដល់ការអប់រំរៀនសូត្រផ្ដល់អាហារហូបចុកឲ្យរៀនពីប្រពៃណីវប្បធម៌គឺប្រជាពលរដ្ឋខ្មែរត្រូវជួយជ្រោមជ្រែងអាជ្ញាធរមូលដ្ឋានត្រូវជួយជ្រោមជ្រែងយកចិត្តទុកដាក់ឃើញទេដោយថ្មីថ្មីនេះប្រហែលមួយអាទិត្យពីរអាទិត្យមុននេះដោយពួកទូតវៀតណាមហ្នឹងគេទៅនិយាយជាមួយសមាគមវៀតណាមណាសមាគមវៀតណាមហ្នឹងគេនិយាយអំពីការពង្រឹងវិស័យអប់រំរបស់ជនជាតិវៀតណាមនៅលើផ្ទះបណ្ដាទឹកខាងពោធិ៍សាត់បាទនៅខាងពោធិ៍សាត់គឺគេនិយាយអំពីរឿងនឹងហើយគេត្រូវអនុវត្តក្នុងខេត្តពោធិ៍សាត់នៅខេត្តកំពង់ឆ្នាំងខេត្តស៊ីមរៀបអីហ្នឹងគឺគេត្រូវអនុវត្តទាំងអស់ដើម្បីពង្រឹងគុណភាពអប់រំឲ្យរៀនភាសាវៀតណាមនិងរៀនភាសាខ្មែរឃើញទេបាទដូច្នេះគោលនយោបាយរបស់វៀតណាមគេធ្វើជាប្រព័ន្ធហាក់ដូចជាប្រជាជនវៀតណាមនៅលើផ្ទះបណ្ដែតទឹកនៅកម្ពុជាហ្នឹងវាទៅជាស្ថិតនៅក្រោមការគ្រប់គ្រងរបស់រដ្ឋាភិបាលវៀតណាមមិនមែនរដ្ឋាភិបាលខ្មែរណែគ្រប់គ្រងឃើញលោកសាដាបាទពីពួកទូតពួកសមាគមវៀតណាមនៅកម្ពុជានឹងជាអ្នកមើលការខុសត្រូវជំនួសឲ្យរដ្ឋាភិបាលវៀតណាមហេដូច្នេះអានេះអាចំណុចហ្នឹងយើងត្រូវពិចារណាមែនទេបាទអាកិច្ចព្រមព្រៀងមួយហ្នឹងតើយើងអាចអនុវត្តច្បាប់បន្តអ្វីហ្នឹងមានប្រសិទ្ធភាពមិនបាទបាទឃើញទេបាទវាជាចំណុចគ្រោះថ្នាក់សម្រាប់កម្ពុជាខ្លាំងណាស់ប៉ុន្តែមកដល់ម៉ែណាត់ប៉ុន្តែលោកម៉ែណាត់ចង់សុំសួរបន្តិចថាលោកដឹងស្រាប់ហើយថាសប្តាហ៍ថ្ងៃនេះវៀតណាមតែងតែប្រើនៅយុទ្ធសាស្ត្រឬក៏អាវុធរបស់ខ្លួនក្នុងការចោតប្រកាន់ទៅលើពលរដ្ឋកម្ពុជាថាមានការរើសអើងណារស់នៅលំបាកណាគេរើសអើងគេធ្វើទុកធ្វើទោសណាដោយសារតែពលរដ្ឋខ្មែរហ្នឹងគឺថាហៅពាក្យយួនទៅជនជាតិវៀតណាមថាជាយួនដូច្នេះអាពាក្យយួននេះនៅតែចាក់ដោតនៅតែវៀតណាមយកមកប្រើយ៉ាងមានប្រសិទ្ធភាពក្នុងការចោតប្រកាន់ពលរដ្ឋខ្មែរសុទ្ធតែជាជនជាតិដែលរើសអើងជាតិសាសន៍គេបានឲ្យសភៅបរទេសឲ្យពួកបរទេសចុះកាសែតបរទេសកាសែតខ្លះអ្នកកាសែតខ្លះដែលមានប្រពន្ធជាជនជាតិវៀតណាមហ្នឹងគឺថាចុះកាសែតគ្រប់គ្រងវៀតណាមពេញទំហឹងអ្នកកាសែតខ្លះដែលមានទទួលបាននៅគេហៅថាផលប្រយោជន៍ពីវៀតណាមហ្នឹងគឺថានិយាយវាយប្រហារទៅលើជនជាតិខ្មែរថាជាជនជាតិសាសន៍ដែលរើសអើងទៅលើវៀតណាមថែមទៀតតែចំណុចនេះលោកយល់ឃើញបែបណាហើយមានការបកស្រាយកម្រិតណាដែរទៅលោកម៉ែណាត់យើងលោកសាដាចំណុចនេះយើងបន្ទោសអំពីការចោទប្រកាន់របស់វៀតណាមមិនបានទេហេតុអីបានជាបន្ទោសចោទបន្ទោសមិនបានចោទបន្ទោសមិនបានពីព្រោះរដ្ឋាភិបាលយើងធ្វើការអន់បាទក្នុងយោបាយការទូតជាមួយនឹងទំនាក់ទំនងអន្តរជាតិក៏អន់
hay phụ mình trai tút mà chẳng luôn đây một chua chương nâu ảm rích cả đôi nâu ở rốc cả đôi khuyên đồ vô khoa khoai vi rừng bởi giáo chiếc bảo mạng thế. Bọn tay mình trai rốt thai bởi bá chặt tục tha cả đại hai bị dùn dùn ní cứ chặt tục tờ lơ krom mình trai chiếc sách krom cả nạ bạc bởi chăng đại chặt tục tha chiếc krom chô rôn này dùm khăn ông ca sân tay chiếc krom ủ tiêm cả ức chá bạp đại hai chôn chiếc Việt Nam rồi ăn chôn chiếc Việt Nam ấy nơi khăn ông bởi tê tờ vinh mình mến tha quát tờ bởi dùl bỏ tê tha ô Việt Nam nó màu bị bị ấy dùn nó màu bị bị ấy không ca to su mà tệ chân tệ bái chí chào bạc cánh thờ lỡ krom đại miên nâng nê ca xả lãnh bị chê thờ bà tay rồi có xả lãnh kháng nâng nê ca chùm toa rồi có bà chàng nâng tha chí krom chú rô nè dung chí krom ủ tiêm đá mình trời khoa khoai về rương nô tê ta krom nó sắp tay chí krom chú rô nè dung bá nhờ bọn cả đá là khá nâng bà tê cam bà chê nó có chặt tục nẹ đài là hai bị dùn nâng sắp tay chí krom chú rô nè dung đôi khí nê đài bà hai là sẽ điên khí nê tên nâng rọt thà bì bà bà tê cam bà chê đài trong nãy ní lúc dùl khí mạng nà lúc mạng nạt tạm bất thờ hay lúc xa đá rương nê là khi mà xong bà tòn tích rương bộ tu thư ca nó cũng kéo nê bộ tu khám ai khám yên chê sở lãnh cạnh chiếc bọ sài vì rương phòl bạc bọc xinh xinh đẹp bẹp bọn ca cho bà can vì Việt Nam ấy bà man thế đôi chìa bà man cho nam môn lúc miền nẹ cả xe đè miền đàm bà man Việt Nam nâng tờ xe đôi lúc xa đá lược lại mình chẳng thà bà tê Campuchia nâng chọt bà can rượt ai ông chôn chết Việt Nam nó Campuchia anh chết mùi anh chết phí chẳng hay thà phụ nẹ bà chăng nâng miền gồm đất chôn này dông ấy chẳng tam bất ní ca lược lại ní vì đôi lúc xa đá lược bánh vì xong phí phụ ra thay bà đấy phụ ra thay bà nâng cứ chọt bà chi chôn luôn ấy chi mà nút tù rì dù chọt nẹ bà chăng chi mà nút tù rì dù chi phụ tiêm mà cam ấy chẳng tờ cá cho nó bị chì rừng khóc cố nó thôi bài bạc chết nó dừng dây bị chết tại bởi dừng dây bị bụng mình trầy khám ai để thôi ca nó tút nhưng dây bị tích cơ bụng mình trầy khám ai khá nâng thôi ca tút nó cứ mau rô xì tính xa lụt xa nó xa đã lụt xa đã nó bị cả đăng nó rộng nên bông hôn khá cả đăng đây tính ra lúc ra ăn thật luôn ai chỉ mình trai tút mình sau mình bắt chạm băng phun băng à bơ xì băng à coi chở anh tính thu lại ai vô mình lúc ở khmai cái ai nó không sạc cùng khmai nó chân tử nên ai chọn bán tính tử tính ra tính đi tính nụ chân tử nó mùi tử hay mùi tiết nên ai chọn thơ passport thơ ấy vì gì passport rồi có thơ visa ấy tự nó có nó kiểu miên lui đạn hoa bao kèo như tử dùng mơ tất cả đôi chim mau rô xì mên máu thơ mình trai nên tầm nang ở tê tầm an tê và vui tới chấm tới bạn đã xài ủa thì hỏi đôi chim phụ mình trai tu không ai nào dù ăn giờ này đi chấm tập bạn xài phụ này phải trang tập cho luôn với chúng là rưỡi co tầm nang ông ca sạm duy chiết đây tập cho luôn với chúng chấm là thơ là bài các bạn đã xài ắt qua tha ta bạn xài nó bị mên phao phạt qua ấy phạt đâu tê cam chiết ở bộ mang thì anh ấy mui tử thấy dương tử lọc mà với vì rương xa phô rộng miên nè đại vẹn quan nâng chôn kịp Việt Nam chào khám ai thấy khám ai dương ọt phổm cháu tăng bất tư dương ọt rực áng bụi xa dương chiếc nam mui tế dương ọt rực áng tế tại dương xong ở miên cạn ăn vọt chọc bạp nâng ở bán rừng ngon chịu sách cứ chọc bạp tao về thế nhé ăn vọt ở nâng ở bán rừng ngon bạn ai chặt cái thiên là cá từ lớp của chôn mà không bạc bạn ấy ở lớn đi mình mến là nó sọc mai dương thấu ăn ở quát ở tăng tay thế mến là phân nắng thế nhưng mơ ta sọc ở rốc đi đôi chìa bà tê suy ác cả nạ bạc chơi như giống đây bà canh đây mình chọn bàn phụ chôn phi luôn mà nơi nó ngả lớp phụ nó là anh cậu ấy nó bế cái chân này phụ đại phải trang thì một toa nâng ca và tua chôn phi luôn nâng mà ru nâu nâng phụ nâng tâm nên cãi là mình thế nhé thì cho nên chiết xa kê kê con trô phụ xa kê kê ở trong bán chôn tao về tụi bây nhẹ nâng màu sọc bác vào đây ta mà dễ ông ca xa kê chiết cái đó có kê ở sâu trong bán của mán đây nâng xử mẹ bố rốt kê tại chẳng mà tha ca ăn được quát cho bạn tao về lấy chủng phụ chôn tao về kho sáp nhưng giấy tại phụ kho sáp về nẹt na cái đó ai tại chôn mà kho sáp trâu tại chặt thì thiên cá tam lộ cho bạn
nó mùi hay chấm nước mùi tiệt ủ tì ho được chôn chết Việt Nam đây màu tầm đây tầm phổn màu luôn nó lơ tức nè khá đọc cho nằm thay cho nằm phụ quạt lọc xung phía chứ mùi xa phổn miền lắm à nâng vì miền cả lần này đọc ra mùi xe tiệt dưới bình nét mưa lẹ than nè nâng màu luôn nó tam giảng mạch nè nâng ban dình chết miền là tạ xiên ban rồi có một miền tê hay rõ thay ba thấu bởi chun nè nâng tỏ lọc tỏ sọc vinh giảng mạch à nâng dính thông miền chùm rung chôn việc luôn nó lộ sao bạn trong miền chủng rung chun phi luôn dừng nặng phụ quan nó không chủng rung chun phi luôn tới hãy prapro thai ba Việt Nam ao mà tu vô bị chi prot luôn đại khâu bắt nó cam bị chi tới mình buổi piu nêu ở ông ca sạm chi chiết miền UNACO miền UNDP miền World Food Program ấy nữa ao mà chui nó chui anh ra công đồng bay ao phụ quan nữa miền sở thị xong rung chỉ chôn phiệt luôn đối đấy phụ dương chỉ chôn phiệt luôn mà nó có thể kê đây mà toàn được để thà chôn phiệt luôn mà toàn người ta ban sinh chiến đấy ôi cũng vinh đời cũng vinh lại than đang ngồi ban trong trái tử hay mẹ mẹ na trong sông châu sinh chiết rồi có sông ru nơi sông sứt ru nơi sông nấc thở bụng vinh lại than ấy lại trong tử tam cô ca tam ni tiện khi chỉ bạc tử chôn được ca đấy việc cu na thế là thay ba cam chiết thôi và một tay mệt ao phu mình tray mua là than thôi thế cứ rập thay vá là tiêu hóa định hôn mà nay bạch bòn chẳng ta hôn mà nay so sụp khai ở nắng miên sự mặt tập hiếp kết cu rồi nắng đây thế rứ khoản tay người dây bla bla hay thôi chào thôi mình đang thôi lư thế và thôi bỏ kết bài mình chẳng cứ thay như về ăn rải như ắt như việc ắt ao cam chia nắng nà ao bồ tát mai nó miên miên tụng lục tục chết từ lâu ra thay bà là chẳng à hay đó bị chi bồ tát mai mình miên tụng lục tục chết bị chi bồ tát ri côn hay đó ri côn tới đôi đất sen sri lên lan bay mình ta ri côn tới chập cái đạo cục hay vị thiên là ca chập bị chi bồ tát đạo cục nó vi chi tụng nóc sai rồi đẹp chôn chiết luôn ai thế còn là ri côn rừng tàu về chôn mà không chập sót hay chập bị chi bồ tát ai đạo cục anh nó hạ đôi chi cam bị chi dương đấy tổ quan thu và tên mùi tiết ấy của chúng tôi chuẩn tàu với màu rùng nó thèm chẳng vàng và ở khuôn trang lúc mẹ nạt bất đất sinh sử miền mặt tệ khá lực lãng thà sọc thay ní mặt trời ra thà bị bạc mai chạp tăng bị thân nạc bú ra hốt ở thân nạc rộng chiếc bàn bảo chấp bạp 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 tế thua chỉ lẹ khăn xâm rạp rốc phòng và giáo ở cửa xa nâng bạc bụ ở bọc kê tại bật nâu đôi chí ca tinh sinh chiếc ca tinh ở tạ sinh nhận bàn ca tinh sử phơ xa nơi ca tinh sử phơ bánh chi cửa xa ấy chả đàm tất cả thứ tổng vơ bài này ai chặt tục chỉ ca lụa chiết là bọc luôn này thế bản lụa ở mặt đất xanh rồi mà nông bọc cát đó và sân dương miền phố tàng chứ bản lúa dương miền dương rô khơi nằm ở đây nông cổng bông tất vơ bài nó và nông vị chia vì nó không chú bác về bọc cát đó bọc đây ở vầy đề dương khơi thà chia cả ta bị chôm nó thông môi đại Campuchia mình ai ăn ở vọt chúng bạn tạo bảo vệ mình ai vừa cái ca nghề mình bàn đó cứ ca chạ sẻ này ông bơ bồ cồn lối đại chi là cái nạn đại miền là cái nạn chế phổ quán tăng bị cầm đòn lửa anh ấy hay đại chi bình dương sa thông nè sản phẩm mình bè đại luật tháp bì ba bao lâu đâu hơn mà nói thế luật tháp bì ba na cả đời cùng bây đại luật tháp bì ba là cả tranh bì luật tháp bì ba là cả tranh bì cái nào ba bạch trang từ ngày nào cốt cả đời biết về rẻ này vô bài thông mà chủng nuôn nó cứ ông bơ bọc lối coi chưa biết về rẻ vô bài là thông với đồng bài bọc sầm át đầu khi bây giờ xe này mà sinh này vô bài cầm bị chia đằng đây tận tâm nâng ở vay để chơi tận nâng ở vay để lục sàn đa ban suốt trong quá trong room chủng này tích chỉ mới nâng sầm nuôn kháng đam để xua lục mai nát trong biển đất khơi chứ dương ban trai ở đây đầu viên ca nó quật chấp bằng tàu của vết chuyển mùi nâng định tê vị thi nó không ca nó quật chấp bằng có lòng màu này trong mơ khơi tha ở vấy đại chế chụp nạch sau rồi bằng Campuchia cứ Campuchia ban khó khăn đại thua ao Việt Nam nó chập vô chụp nạch sau rồi bằng luôn hãy thưa ông Campuchia ban khai tới chia chân chiết muối đại rồng cua xo mai tới chia tàu ban bị phục lục mới khởi thác chỉ chân chiết muối đại rực áng chân chiết đặc tị mà
នេះហើយដែលជាដែលឆ្លុះបញ្ចាំងអំពីសមត្ថភាពរបស់រដ្ឋាភិបាលនៅក្នុងការបង្ហាញខ្លួននៅលើឆាកអន្តរជាតិយើងទទួលស្គាល់ហើយថាប្រទេសកម្ពុជាត្រូវរំខានដោយអន្តរប្រវេសខុសច្បាប់ហើយជាអន្តរប្រវេសដែលមានលក្ខណៈជាលក្ខណៈជានយោបាយទៅទៀតតែគ្រប់គ្នាមើលឃើញថាអន្តរប្រវេសខុសច្បាប់របស់វៀតណាមនេះនឹងអាចប៉ះពាល់ទៅដល់អធិបតេយ្យភាពបូរណភាពទឹកដីរបស់កម្ពុជាប៉ុន្តែឥឡូវនេះនៅក្នុងផ្នែករបស់អន្តរជាតិនៅក្នុងផ្នែករបស់ពិភពលោកគេបែរទៅជាមើលឃើញកម្ពុជាមិនមែនជាជនរងគ្រោះដោយសារអន្តរប្រវេសខុសច្បាប់ទេយើងខ្លាចទៅជាជនដែលជនជាតិដែលរើសអើងជនជាតិដទៃអានេះបើយើងពិនិត្យមើលឲ្យបានច្បាស់ថាតើមានមូលហេតុអីនៅខាងក្រោយហ្នឹងយើងពិនិត្យឃើញចេះអាការអនុវត្តច្បាប់អន្តរប្រវេសវាអត់មានខុសទេប្រទេសណាក៏គេអនុវត្តច្បាប់អន្តរប្រវេសក៏គេដែរក៏ប៉ុន្តែនីតិវិធីនៅក្នុងការអនុវត្តច្បាប់អន្តរប្រវេសហ្នឹងយើងឃើញហើយថាតើយើងអនុវត្តនីតិវិធីបែបណាបើសិនជានីតិវិធីផងយើងនឹងមិនបានគិតគូរអំពីរឿងមនុស្សធម៌បើនីតិវិធីផងយើងនឹងមិនបានគិតគូរអំពីការមាក់ងាយការរើសអើងជនជាតិដទៃអាហ្នឹងគឺយើងនឹងជន់តាក់នៃនយោបាយអន្តរជាតិរបស់វៀតណាមហើយយើងដឹងហើយថានៅកម្រិតអន្តរជាតិក្រៅតែពីអ្នកកសែតដែលមានប្រពន្ធវៀតណាមគេមានក្រុម lobby គេអាចដើរ lobby រដ្ឋាភិបាលធំធំគេអាចដើរ lobby ទៅលើអង្គការធំធំហើយគេយកអាចំណុចអាវិជ្ជមានរបស់យើងហ្នឹងទៅបង្ហាញទៅតាមបណ្ដាសកលវិទ្យាល័យមួយចំនួនគេបង្ហាញទៅថាណាខ្មែរធ្វើបាបជនជាតិវៀតណាមដែលកំពុងតែស្នាក់នៅប្រទេសកម្ពុជារហូតដល់មានការដុតបំផ្លាញផ្ទះរហូតដល់បណ្ដឹងបង្ខំរៀមសម្លាប់អីជាដើមយើងឃើញហើយដូច្នេះហើយការអនុវត្តច្បាប់បន្តប្រវេសនេះវាជារឿងសំខាន់ណាស់ព្រោះបើនិយាយអំពីរឿងការរើសអើងពូជសាសន៍វាជាបញ្ហារបស់ពិភពលោកតែពិភពលោកស្អប់ខ្ពើមដូច្នេះយើងនៅក្នុងការអនុវត្តច្បាប់បន្តប្រវេសរដ្ឋាភិបាលណាក៏ដោយរួមទាំងរដ្ឋាភិបាលលោកហ៊ុនម៉ាណែតផងត្រូវពិចារណាជាពិសេសប្រយ័ត្នប្រយែងឲ្យមែនទែននៅក្នុងការអនុវត្តច្បាប់បន្តប្រវេសបើយើងមិនមាននីតិវិធីច្បាស់លាស់ទេណាយើងមិនមែនយើងលែងយើងនឹងក្លាយពីជនរងគ្រោះនឹងក្លាយទៅជាជនល្មើសដែលមានចរិតលក្ខណៈជាអ្នករើសអើងពូជសាសន៍បាទដូច្នេះបើសិនជាក្នុងករណីពិភពលោកមើលឃើញកម្ពុជាថាជាជនជាតិមួយជាប្រទេសមួយដែលរើសអើងពូជសាសន៍នយោបាយការទូតអន្តរជាតិរបស់យើងពិបាកណាស់ពួកគេនឹងមិននិយាយជាមួយនឹងជនជាតិណាមួយដែលរើសអើងជនជាតិណាទេបាទដូច្នេះហើយវាជារឿងសំខាន់ណាស់ដែលយើងត្រូវតែលាងសម្អាតផ្លូវចិត្តលាងសម្អាតទស្សនៈរបស់ពិភពលោកឲ្យបានតាមរយៈការធ្វើកិច្ចការងារនៅក្នុងការដោះស្រាយបញ្ហាតៅវេសនេះឲ្យសមស្របកុំឲ្យដើរលើសព្រំដែនមនុស្សធម៌បាទបាទប៉ុន្តែបណ្ឌិតសេងសេរីក្រមពួកប្រចាំលោកភិកច្រើននៅពេលដែលឮសូខ្មែរនិយាយថាពាក្យយួនយួនហ្នឹងគឺគេអត់ពេញចិត្តទេគេថាខ្មែរយើងហ្នឹងរើសអើងជាតិសាសន៍ហើយម្យ៉ាងទៀតភាសានេះក៏ត្រូវបានកាសែត BBC ធ្លាប់សាកសួរលោកសំរងស៊ីអំពីការប្រើភាសាយួននេះដែរតើលោកយល់យ៉ាងម៉េចជុំវិញការចាត់ទុកដូចថាការឃ្លាំមើលឬក៏ការសង្កេតឃើញរបស់បរទេសទៅលើបញ្ហានេះបាទខ្ញុំសង្កេតវាមានវាខ្ញុំបើខ្ញុំមើលទៅមិនមែនជាបញ្ហាធំទេនៅក្នុងការហៅនោះនៅក្នុងការហៅពួកពាក្យយួននេះមិនមែនជាពាក្យដែលខ្មែរបង្កើតទេព្រោះតែជាពាក្យមួយដែលត្រូវបានប្រើប្រាស់ពីសម័យបុរាណដែលវាបើខ្ញុំមិនមែនជាអ្នកប្រវត្តិសាស្ត្រឬក៏ខាងជំនាញខាងវៀតណាមទេបើគាត់យើងដឹងថាការវិវត្តនៃពាក្យយួននេះអាចមកពីពាក្យវៀតឬក៏អីជាដើមចឹងហើយក្រោយមកទៅក៏ប្រើជាប្រទេសវៀតណាមឬក៏ជនជាតិវៀតណាមអីជាដើមក៏ប៉ុន្តែអ្វីដែលសំខាន់មួយទៀតដែលយើងត្រូវតែពិចារណាដែរនេះព្រោះនេះយើងអាចឃើញថានៅក្នុងកម្រិតនយោបាយនៅពេលដែលកម្ពុជារត់មាត់នៅក្នុងការហៅជនជាតិវៀតណាមថាជាជនជាតិយួនហើយគេកេងចំណេញពីអាភិបរត់មាត់របស់យើងហ្នឹងហើយយើងឃើញហើយកន្លងមកគ្មានមកខ្មែរណាហៅវៀតណាមថាវៀតណាមទេគឺនៅក្នុងចេតនារើសអើងក៏ដោយមិនរើសអើងក៏ដោយគឺយើងហៅរត់មាត់តែអញ្ចឹងជនជាតិយួននៅក្បែរផ្ទះយើង
ยวนนៅទៅនេះយួននៅទៅនោះអញ្ចឹងប៉ុន្តែនៅក្នុងចិត្តពលរដ្ឋខ្មែរកន្លងមកដែលមុនដែលយើងនិយាយគ្នាអំពីការប្រើប្រាស់វៀតណាមពីយួននឹងជារឿងរើសអើងហ្នឹងក្នុងចិត្តខ្មែរមានតែរើសអើងឯងបើសិនជាខ្មែររើសអើងពីយួននឹងតាមពីដើមមកហ្នឹងមិនអាចយួនមកបោះទីតាំងនៅកម្ពុជានឹងរອບផ្សេងអ្នកដូចនេះទេ ក្នុងកម្រិតនយោបាយយើងទទួលស្គាល់ហើយនៅពេលមានការផ្លាស់ប្តូររបបនយោបាយយើងឃើញថាមានការកាប់សម្លាប់ជនជាតិវៀតណាមអីដូចសម័យលន់នុលអញ្ចឹងជនជាតិវៀតណាមប្រមាណជា 3 ម៉ឺននាក់ត្រូវបានចាប់ខ្លួនហើយសម្លាប់ដូច្នេះសន្លប់មកវិញខ្ញុំថាវាអាស្រ័យទៅលើថាតើអាការអនុវត្តនីតិវិធីនៅក្នុងការអនុវត្តច្បាប់បន្តទៅនេះសំខាន់ជាងការគ្រាន់តែយើងយកអាការប្រើប្រាស់ពាក្យសម្លាញ់ធម្មតាយកមកជាប្រធានបទបាទប៉ុន្តែលោកគិតថា បើសិនជាជាតិសាសន៍មួយគេហាមមិនអោយយើងប្រើពាក្យនេះតើយើងគួរតែឈប់និយាយពាក្យហ្នឹងទៅតាមការចង់បានរបស់គេអញ្ចឹងដែរទេឬក៏យ៉ាងម៉េចដើម្បីចំណេញការទូតបាទនៅក្នុងភាសាជាផ្លូវការយើងប្រើពាក្យវៀតណាមតើបាទប៉ុន្តែគណថានៅក្នុងយើងមិនអាចទៅហាមពលរដ្ឋខ្មែរមិនអោយប្រើពាក្យយួនទេព្រោះហ្នឹងវាជាភាសាសាមញ្ញប្រើប្រចាំថ្ងៃទៅហើយបាទបាទ អរគុណច្រើនបណ្ឌិតសេងសេរីលោកម៉ែណាតចង់សួរលោកថាកាលពីម្សិលមិញនេះលោកហ៊ុនសែនបានទម្លាយរឿងបោកប្រាស់លោកលីសាមេតថាបានបោកលុយអ្នកដតីរាប់លានដុល្លារក្នុងនោះក៏មានការប្រព្រឹត្តនៃការសូកប៉ាន់យកតំណែងអភិបាលក្រុងរិច្សាត់ដែរជុំវិញបញ្ហានេះលោកហ៊ុនសែនបានចេញបញ្ជាក្រសួងយុទ្ធសាស្ត្រចាត់វិធានការទៅលើលោកលីសាមេត តើលោកគិតថាការចាត់វិធានការរបស់លោកហ៊ុនសែនបែបនេះជាវិធានការមួយក្នុងការធានានៃការលុបបំបាត់អំពើបោកប្រាស់នៅកម្ពុជាទៅថ្ងៃមុខបានដែរទេស្របពេលដែលអុកញ៉ាមួយចំនួនដូចជាសង់ផ្ទះខ្យល់អុកញ៉ាខ្លះបោករកស៊ីបោកប្រាស់ដោយក្រុមហ៊ុន CIC នឹងចាប់បានតែគួយវាតមួយទេនៅអុកញ៉ាមួយចំនួនផ្សេងទៀតដែលសំគំនិតនៅក្នុងប្រព័ន្ធ CIC នឹងមិនត្រូវបានចាប់ខ្លួនបាទហើយជំនួញបញ្ហានេះលោកយល់ឃើញបែបណាលោកម៉ែណាអរគុណច្រើនលោកសាដាករណីលោកហ៊ុនសែនទម្លាយរឿងលោកស្អីលីសាមេតលោកលីសាមេតហ្នឹងគាត់ជាជនបោកប្រាស់នឹងយូរឆ្នាំយូរខែហើយបាទគាត់ទូទាយតាមអនឡាញទូទាយតាមទូរស័ព្ទដើរអួតក្អេងក្អាងគ្រប់ទីកន្លែង ប៉ុន្តែកាលជំនាន់នោះមានប្រយោជន៍ដោយសារលោកលីសាមេតហ្នឹងពេលគាត់ទូទាយហ្នឹងក៏គាត់ជួយជេណាជួយជេជាជួយជំនួសលោកហ៊ុនសែនទៅលើពួកអ្នកប្រឆាំងបាទតែជំនាន់សង្គ្រោះជាតិឯហ្នឹងគឺគាត់ជេសម្បើមណាស់ជេឡើងលោកហ៊ុនសែនពេញចិត្តពេញខ្លាំងឲ្យលុយចាយទៀតបាទពេលម្ដងបច្ចុប្បន្ននេះយើងមើលទៅដូចជាអស់ខ្យល់លោកលីសាមេតដូចអស់ខ្យល់អស់តម្លៃប្រើប្រាស់ ដូច្នេះលោកហ៊ុនសែនត្រូវតែបញ្ចប់លោកលីសាមេតតាមងទៅហើយយើងមើលអញ្ចឹងលោកសាដាបាទហើយមួយទៀតនៅក្នុងព័ត៌មានដែលលោកសាដាផ្សាយពីខាងដើមរួមទាំងអ្វីដែលលោកហ៊ុនសែនទៅសេមីម្សិលមិញហ្នឹងបញ្ជាក់ថាលោកលីសាមេតហ្នឹងបោកប្រាស់ជាបោកប្រាស់ប៉ះលើមនុស្សចិត្តដែរលោកហ៊ុនសែនបាទមនុស្សចិត្តដែរលោកហ៊ុនសែនអញ្ចឹងលោកហ៊ុនសែនត្រាំម៉ាស់លោកហ៊ុនសែនគាត់ជួយខឹងតើមនុស្សចិត្តដែរបើគាត់ទៅ បាទណាស់អ្នកណាស់ដែលជិតហ្នឹងបាទលោកម៉ែណាត់ក្នុងហ្នឹងគាត់មានតសេឈ្មោះមុងមុងឃីមដែរមិនចឹងលោកសារដែរបាទបាទមនុស្សឈ្មោះមុងឃីមហ្នឹងមនុស្សដែលមានតំណែងតំណងចិត្តដិតក្នុងជាមួយក្រុមគ្រូសាលោកហ៊ុនសែនដែរហើយខ្ញុំអត់ច្បាស់ជាមួយមនុស្សឈ្មោះសុកលេងហ្នឹងមិនដឹងថាចិត្តដិតកម្រិតណាទេខ្ញុំមិនដឹងដែរ ក៏ប៉ុន្តែគាត់ទៅសេនៅក្នុងអត្តបទរបស់គាត់ដែរបាទតែគាត់ចង់បញ្ជាក់ថាលោកលីសាមេតនេះគាត់ដើរបោកប្រាស់នេះជាភាសាគឺបោកប្រាស់ប្រពន្ធលោកធំមួយចំនួនដែរប្រពន្ធលោកធំហ្នឹងគាត់ជឿបាទគាត់ជឿការទុះទាយអីអញ្ចឹងលោកលីសាមេតគេថាអញ្ចេះថាអញ្ចោះលើកទឹកចិត្តលើកអីខ្លះទៅគាត់ជឿជឿទៅក៏ឲ្យលុយលោកលីសាមេតអញ្ចឹងតាមតែយើងនិយាយគិតមើល ប៉ុន្តែជាការពិតត្រូវហើយមានប្រពន្ធអ្នកធំមួយចំនួនអញ្ចឹងអញ្ចឹងទៅអារឿងហ្នឹងក៏ប៉ះពាល់ដល់ចិត្តគំនិតលោកហ៊ុនសែនដែរមើលទៅហើយជាមានអ្នករាយការណ៍ច្រើនហើយកន្លងទៅលោកហ៊ុនសែនថាប្រើលោកលីសាមេតបានចិត្តប្រើទៅបិទភ្នែកម្ខាងបើកភ្នែកម្ខាងទៅតែឥឡូវនេះមើលទៅដូចខ្ញុំបញ្ជាក់ជូនមិញថាមើលទៅដូចអស់ខ្យល់
អត់ចោលអស់តម្លៃក្នុងការប្រើប្រាស់ហើយឲ្យសមត្ថកិច្ចចាត់ការតែម្ដងទៅបាទរឿងនេះខ្ញុំយល់ស្របជាមួយលោកសំស៊ីដែលគាត់លើកឡើងថាពៀលស៊ីពៀលបាទបាទករណីលោកលីសមេតនឹងរឿងពៀលស៊ីពៀលខ្ញុំយល់ស្របចំណុចហ្នឹងអីអ្វីដែលយើងចង់បានបន្ថែមទៀតចង់បានហ្នឹងគឺថាអ្វីដែលលោកហ៊ុនសែនចាត់ការទៅលើលោកលីសមេតហ្នឹងឃើញថាត្រូវគាត់ចាត់ការចំមនុស្សឆោបោកមែនបាទដូច្នេះយើងលើកទឹកចិត្តឲ្យរដ្ឋាភិបាលកូនប្រុសរបស់គាត់គឺលោកហ៊ុនម៉ាណែតហ្នឹងត្រូវចាត់វិធានការផ្លូវច្បាប់ទៅលើពួកជនឆោបោកដទៃទៀតដូចជាលោកសារ៉ាលើកបាញ់មិញមនុស្សម្នានៅក្នុងក្រុមហ៊ុន CIC នោះច្រើនទៀតដែលឆោបោកគេហ្នឹងហើយមនុស្សម្នាដែលនៅជុំវិញអតីតលេងចណាហ្នឹងក៏ជាអ្នកឆោបោកដែរបាទហើយម្យ៉ាងទៀតមនុស្សដែលចិត្តដិតជាមួយនឹងលោកលីសមេតដូចជាឌួងតារាបាទតែជាជំនួយការរបស់លោកហ៊ុនសែនហ្នឹងក៏ចិត្តដិតជាមួយលោកលីសមេតហ្នឹងដែរគួរតែស៊ើបអង្កេតមនុស្សហ្នឹងដែរព្រោះមនុស្សហ្នឹងពាក់ព័ន្ធនឹងការឆោបោកមួយនៅខាងស្វាយរៀងពីវិញស្វាយរៀងមិនអញ្ចឹងលោកសារ៉ាបាទដូច្នេះគួរតែស៊ើបអង្កេតដែរហើយបាទអ្នកអស់ហ្នឹងកុំឲ្យរួចខ្លួនត្រូវចាត់ការទៅបោះប៉ះអានេះជាការចាត់ការជន់អុក្រិតតិចជនប្រព្រឹត្តបាត់អុក្រិតធន់ធ្ងរបោកប្រាស់លុយរាប់លានរាប់ម៉ឺនរាប់សែនរាប់លានហើយជាការជួយជនរងគ្រោះបាទតែជាមួយគ្នានឹងក៏ត្រូវដោះលែងដែរបាទគឺដោះលែងពលរដ្ឋឬក៏សកម្មជនអ្នកនយោបាយនឹងសកម្មជនសង្គមដែលរងគ្រោះនឹងការនេះតិទានរឿង CLV តិទានរឿងបរិស្ថានតិទានរឿងគោលនយោបាយដំណោះរបស់លោកហ៊ុនសែនហ្នឹងអ្នកអាហ្នឹងគួរតែត្រូវបានដោះលែងឲ្យរួចខ្លួនព្រោះគាត់បញ្ចេញមតិស្របតាមខ្លឹមសាររដ្ឋធម្មនុញ្ញបាទបាទអ្នកអាហ្នឹងគ្មានកំហុសអីតតសោះបាទហើយថ្មីនេះដូចជាអ្នកកសែតមិចតារាហើយនឹងកញ្ញានួនទឿនអីជាដើមនេះគួរត្រូវបានដោះលែងឲ្យមានសេរីភាពជាបន្តបាទមិញចេះហេតុអីបានជាអញ្ចឹងពីព្រោះម្សិលមិញឯហ្នឹងឯហ្នឹងនៅទីក្រុងសណៅប្រទេសស្វីសនេះមានកិច្ចប្រជុំអង្គការសហវិជាតិអូយខាងតំណាងពិសេសអង្គការសហវិជាតិលោកវិទិតមុនតបនឯហ្នឹងគាត់ទៅរាយការណ៍ហើយរាយការណ៍គឺរាយការណ៍អំពីរឿងអស់ហ្នឹងពីការចាប់មនុស្សឆ្លងដែនអំពីការធ្វើទុកបុកម្នេញនឹងការចាប់មនុស្សក្នុងព្រឹត្តិការណ៍ CLV កន្លងទៅហ្នឹងគឺថារាយការណ៍ទាំងអស់បាទហើយអាកន្លែងហ្នឹងហើយគេធ្វើឲ្យពួកមន្ត្រីទូតមន្ត្រីអ្នកមុខនាយកការអន្តរជាតិហ្នឹងគេធ្វើគេមើលមករដ្ឋាភិបាលលោកហ៊ុនសែនលោកហ៊ុនម៉ាណែតបច្ចុប្បន្នថាជារដ្ឋាភិបាលផ្ដាច់ការបាទហើយអញ្ចឹងនេះវាផលប៉ះពាល់វាច្រើនលោកសាដាម្ល៉េះហើយអ្នកដែលរងគ្រោះដោយសារការបញ្ចេញមតិស្របច្បាប់នឹងត្រូវតែដោះលែងឲ្យមានសេរីភាពឡើងវិញបាទឯចំណែកអ្នកប្រព្រឹត្តបទអក្រក់ឆោបោកផ្សេងនានាហ្នឹងត្រូវតែប្រមូលដាក់ទៅពន្ធនាគារអស់ពួកនេះអស់ហ្នឹងបានប្រព្រឹត្តអំពើដែលលោកម៉ែណាត់ពំពេញច្បាប់របស់ប្រទេសកម្ពុជាបាទលោកម៉ែណាត់អំបញ្ញមិញនេះយើងបានទទួលនៅប្រតិកម្មមួយពីដោយថាមន្ត្រីនឹងដែលជំនិតនឹងលោកកឹមសុខាបានប្រាប់មក Cambodia Daily ថាករណីលោកលីសមេតដែលយើងផ្សាយអំបញ្ញមិញថាជាអ្នកបញ្ចុះបញ្ចូលឲ្យលោកកឹមសុខាត្រឡប់ពីបរទេសដើម្បីលោកហ៊ុនសែនចាប់ខ្លួននឹងគឺមិនមែនជាការពិតនោះទេបាទអ្នកមន្ត្រីរដ្ឋាភិបាលនិយាយនឹងគឺមិនមែនជាការពិតនោះទេការពិតគឺលោកកឹមសុខាបានសម្រេចចិត្តធ្វើដំណើរពីបរទេសមកប្រទេសកម្ពុជានឹងដោយខ្លួនឯងមិនមានអ្នកណាបញ្ចុះបញ្ចូលលោកអីនោះទេគឺថាលោកត្រូវតែធ្វើនយោបាយក្នុងស្រុកលោកត្រូវតែធ្វើដំណើរដោយខ្លួនឯងលោកមានភាពក្លាហានក្នុងការប្រឈមមុខទៅនឹងលោកហ៊ុនសែនដោយខ្លួនឯងដូច្នេះការចាប់ខ្លួនរបស់លោកហ៊ុនសែនមិនមែនជាសេណារីយ៉ូដើម្បីឲ្យលោកលីសមេតទៅបញ្ចុះបញ្ចូលអីណានោះទេបាទសូនេះជាប្រតិកម្មពីភាគីលោកកឹមសុខាមួយទៀតខ្ញុំចង់សួរលោកបន្ថែមនឹងលោកម៉ែណាតពាក់ព័ន្ធទៅនឹង
ករណីលោកលីសមេតនេះដែរការចាប់ខ្លួនលោកលីសមេតប៉ុន្តែមនុស្សជាច្រើនទៀតដែលរកស៊ីបោកប្រាស់នៅក្នុងប្រទេសកម្ពុជាច្រើនណាស់ដែលលោកហ៊ុនសែនមិនទាន់ធ្វើការចាប់ខ្លួនជាពិសេសដូចជាលោកលេងល្បាត់ត្រានិងអុកញ៉ាមួយចំនួនទៀតនៅក្នុងក្រុមហ៊ុន CIC ហ្នឹងបើសិនជាលោកហ៊ុនសែនលោកហ៊ុនម៉ាណែតធ្វើការចាប់ខ្លួនឬក៏អនុវត្តប្រធានការច្បាប់ទៅលើលោកលេងនវត្រាក្តីអ្នកដតីផ្សេងទៀតដែលរកស៊ីជាប់ពាក់ព័ន្ធនៅអំពើបោកប្រាស់ក្តីហ្នឹងតើរដ្ឋាភិបាលរបស់លោកហ៊ុនសែនលោកហ៊ុនម៉ាណែតហ្នឹងនៅមានការសាទរកម្រិតណាដែរទៅពីប្រជាពលរដ្ឋបាទលោកម៉ាណែតលោកហ៊ុនសែនក៏នៅជំពាក់មួយគឺជំពាក់នឹងអំពើអក្រិតដែរបាទបាទគាត់ឲ្យពួកអ្នកអស់ហ្នឹងទៅរស់ស៊ីលៀងលុយឲ្យគាត់អញ្ចឹងលោកសារ៉ាណាបាទម្ល៉េះហើយគាត់មិនងាយទេគាត់មិនងាយទៅចាប់អ្នកអស់ហ្នឹងតាមតែការចង់បានរបស់ជីវរដ្ឋទេបាទបើគាត់ចង់ចាប់យូរហើយដោយករណីលេងនវត្រានេះនរណាក៏ដឹងថាអតីតជាពលករខ្មែររស់ស៊ីធ្វើការឲ្យគេនៅកូរ៉េហ្នឹងហើយត្រឡប់មកស្រុកខ្មែរវិញខ្ល้ายជាអង្គញាមក្នុងរយៈពេលមួយប្រភេទភ្នែកអ្នកណាអាចជឿបានណាហើយគាត់អ្នកដល់ក្រោយមកទៀតនេះជាផ្សាយទៅ Camdery ហ្នឹងផ្សាយច្រើនជាងគេអំពីរឿងអង្គញាលេងនវត្រាហ្នឹងរហូតដល់អង្គញាលេងនវត្រាហ្នឹងត្រូវបានបែកខ្ចាយរឿងណែធ្វើផ្ទះលុកដីខ្យល់ធ្វើផ្ទះខ្យល់អីហ្នឹងមកដល់បច្ចុប្បន្នហ្នឹងគឺចប់គេឈ្មោះគេឈ្មោះកិត្តិយសអង្គញាលេងនវត្រាចប់ហើយពេលនោះហើយលោកហ៊ុនម៉ាណែតដែលធ្លាប់ប្រើលេងនវត្រានឹងឲ្យធ្វើការឲ្យខ្លួនក៏លោកហ៊ុនម៉ាណែតឈប់ប្រើទៀតដែរពីព្រោះបើលោកហ៊ុនម៉ាណែតប្រើគឺជាប់ផ្លេទាំងលោកហ៊ុនម៉ាណែតពីព្រោះលោកហ៊ុនម៉ាណែតហ្នឹងជាប់ផ្លេហើយជាមួយនឹងនាងមួយដែលរស់ស៊ីនៅខាងស៊ីមរៀបលេចាន់ណានោះគឺថាធ្វើឲ្យហ៊ុនម៉ាណែតហ្នឹងងើបមុខមិនរួចទេហើយការពិតនាងហ្នឹងជួយរស់ស៊ីជួយប្រមូលលុយឲ្យលោកហ៊ុនម៉ាណែតឃោសនាបោះឆ្នោតមែនបាទហ៊ុនទៅបានលុយបោះឆ្នោតហើយអាលុយអស់ហ្នឹងទៅរលាយរលត់ទៅហ៊ុនចឹងបានថាការចាប់នាងហ្នឹងគ្រាន់តែចាប់ដើម្បីបំពេញទឹកចិត្តប្រតិកម្មរបស់ប្រជាពលរដ្ឋទេតែអារឿងជាក់ស្ដែងមិនដឹងថាជួនអាចមនុស្សហ្នឹងនៅក្នុងគុកមែនទេឬក៏នៅ VIP យើងអត់ដឹងមានណាដឹងពីព្រោះរឿងអស់ហ្នឹងវាកើតមានជាមួយនឹងអង្គការកិត្តធៀងហើយនឹងអង្គការស្អីគេកូនយួនណាអង្គការថោងសារ៉ាក់សិតតែរស់នៅក្នុងកន្លែង VIP ពេលដែលចាប់ឃុំហ្នឹងពួកហ្នឹងមិនមែនចាប់ឃុំមែនទេគឺបាទគេមានកន្លែងដាក់ហើយអ្នកដែលចាប់ឃុំដូចជាគុយវ៉ាដូចជាអ្នកផ្សេងទៀតដែលពាក់ព័ន្ធនឹងចោរបោកហ្នឹងយើងសង្ស័យចឹងដែរប្រហែលជាគេអាចដាក់នៅកន្លែង VIP ណាមួយដើរលេងមកសេរីជប់ឡើងស៊ីផឹកមកសេរីដើរមកសេរីចឹងទៅហើយគេធ្វើអញ្ចឹងហើយអញ្ចឹងបានថារបបនេះមិនមែនជារបបដែលអនុវត្តច្បាប់ពេញលេងទេបាទរបបនឹងអនុវត្តច្បាប់ពេញលេងមនុស្សដូចជាលេងនវត្រាក៏ត្រូវតែចោតប្រកាន់ដាក់ទោសបានបាទមនុស្សដូចជាលោកលីយ៉ុងផាត់ដែលសហរដ្ឋអាមេរិកទៅបង្កកទ្រព្យសម្បត្តិថ្មីថ្មីនេះគួរណាស់តែរដ្ឋាភិបាលកម្ពុជាស៊ើបអង្កេតណាបាទដាក់ទោសដែរបាទពីព្រោះគាត់ពាក់ព័ន្ធនឹងលុយពាន់លានឆោតបោកពាន់លានបាទបាទអរគុណហើយមួយទៀតករណីហ៊ុនតូក៏ដូចគ្នាដែរបើមានការអនុវត្តច្បាប់មិនគិតថាអ្នកឯងជាសាច់ញាតិនាយករដ្ឋមន្ត្រីទេអ្នកណាក៏ដោយត្រូវតែមានការស៊ើបអង្កេតផ្ដន់ធាទោសដូចគ្នាអញ្ចឹងតាមផ្លូវច្បាប់តែផ្ទុយពីការអនុវត្តច្បាប់បច្ចុប្បន្នហ្នឹងគេកំពុងតែអនុវត្តរឿងទាំងឡាយណាដែលផ្ទុយពីច្បាប់ដែលមានចែងអ្វីដែលគេចង់និយាយគេចង់ធ្វើកអ្នកណាម្នាក់ឧទាហរណ៍គេចង់ធ្វើកលោកលីសមេគឺគេធ្វើកលោកលីសមេតែម្ដងបាទហើយបន្តិចទៀតគេចង់ធ្វើកអ្នកណាម្នាក់ទៀតគឺគេនឹងធ្វើកអ្នកណាហ្នឹងហើយអញ្ចឹងអ្នកណាក៏ដោយឲ្យតែជាពាក់ជាពិនជាមួយនឹងក្រុមគ្រួសារហ៊ុនក្នុងរឿងទុច្ចរិតហ្នឹងណាទីបំផុតគឺត្រូវលោកហ៊ុនសែនយកដាក់ត្រង់ទាំងអស់ដូច្នេះប្រជាពលរដ្ឋខ្មែរណែអ្នករស់ស៊ីទាំងឡាយណាកុំសូវលោតឆាត់
hay công sơ chụp bẹ chụp vân chụp môi cầm cù sa hôn bể vô rôm cua rôm cua không thấy nè đẹp luôn này mà con lục lục mày nè lỡ mình được xin gì sông thu phong đài bê bê lia dưng vì riêng dung tích hay kháng lục nút plư bạch hỏi còn bằng tay sông ọ côn dịp bụt bê bê lia rồi bỏ lục đài be patient chung với nâng cao vị thi rồi bỏ dương lục bất đất xin dưới bẻ bọn tên nâng cả rần này ọc nhà mà chấm luôn đài rôc xì lụt tẹc chọl rụt đầy chọl này nâng cứ tha nơi bê đài bụt quát trơ ca đọc sài xâm nông ruông tiàng CIC ấy chả đàm nơi bê đài bụt quát trong đọc sài xâm nông bộ quạt nó bay chỉ ở rạch thà bị bán nó cắt đây prey đối đối lục lên ở bát tràn nhé quạt chụp bẹ lôi bị chế chôn cho ăn bị ăn miên lôi xó nó quạt thà cứ bập phục bị tay khăn ông là bọc quạt nó đang thà lục lên ở bát tràn cầm bông chụp bùa từ rock cả cắt đây prey mà nơi khay cặp bớt tạo ấy tệ thì chôn ná đấy thời ca tiêm tiêm sầm nóng nó cứ ăn miên lôi ao bên tê và hay bởi trong bán nó cứ bong ao mà khay mà rồi khay mà rồi nè khay nó bán mà rồi nó bật bầy buồn phải ăn khay toàn từ tua bán mà rồi nó tiệt phong đôi chân này nhóm cho trẻ thà lục khôn sát bao ai lục lên là bát ra rộc xí lục tia sầm bay bán đó đây sầm bát tiên chả na ai lục lên là bát ra thôi ca song làm nơi than ai lục ai bị chia bờ rót ai chẳng tới từng chung từng chung chẳng tới nó bây đây tia từng ăn nó ăn bán song tia khay nó đây từ tê chảo tia khay nó so miên từ so mà đá không thế. Bọn ta nó bị đá thử ca song xong nó ta đó phải chưa bỏ rốt nó cứ ta cắt đây bây hãy chúng xua tha ta cho bắp phụ một bán bàn trái nhằm phí nó bị đá nẻ rốt xí khát đây thử ta vô đây bây ta cắt song chẳng hứa như mấy bạn hãy nẻ rốt thông mà nó cầm một chiếc trái nhằm mấy cho bắp phụ một toàn nó cứ ta tục nơi cả lại nà thôi nẻ anh rốt xí ớt bàn trăm trơ bọc bà kê bọc sự cái đây tục chặt kê chẳng hát đấy mình dọc mà ăn ở bọt hát đấy mang tới chỉ cắt đầy prey cắt đầy chùm ca cắt đầy nạ bỏ rọt nâng ao tử vinh ta ca thưa đôi chân này lúc chặt tục tha chịu ẩm bơ dòng mạch đại tử lục bình đất xây dưới anh ấy kêu nhóm kết ta xung lục xa đa chung ngọt nhóm có chung ngọt đấy đang tha bố bia vì ở bẹp bọn khi nha tôi là sao hãy nà mũi nè chùm núi mình ai tôi pra đầy rốt mà không có đọc sài bị bật chùm núi bọc luôn đi cổ môn CIC rồi chẳng cổ môn CIC cả đôi khi nha bọc gót nà còn phải chỉ ai này chỉ ca sân là thán đấy nè phải chỉ ai mình mình trầy chọn cổ rốt hạ bì bá để mình hôm nay cổ môn nó không có pra đầy rốt នៅក្នុងការដោះស្រាយបញ្ហាឬក៏អាចមានមន្ត្រីជាន់ខ្ពស់រដ្ឋាភិបាលអ្នកណាយើងមិនដឹងទេតែជាម្ចាស់អាជីវកម្មប៉ុន្តែពូអង្គញាទាំងនោះគ្រាន់តែជាកូនជើងគ្រាន់តែជាអ្នកគេហៅកូនកញ្ច្រែងនៅក្នុងការរកស៊ីនៅក្នុងវិស័យនោះដូច្នេះហើយពូបើយើងមើលសមត្ថភាពលោកលេងនវត្រាក្តីសមត្ថភាពរបស់អង្គការមួយចំនួនក្តីគាត់គ្មានសិទ្ធិណាក្នុងការកាត់ដីរដ្ឋដោះស្រាយចំនួនហើយទៅដោះស្រាយវិបត្តិចំនួនរបស់គាត់ទេព្រោះហ្នឹងអាហ្នឹងវាយ៉ាងហោចណាស់ក៏ត្រូវមានអនុក្រឹត្យរបស់រដ្ឋាភិបាលដែរហើយអនុក្រឹត្យរបស់រដ្ឋាភិបាលយើងដឹងហើយទល់សញ្ញេពីនាយករដ្ឋមន្ត្រីឬក៏ខ្ពស់បំផុតហ្នឹងគឺចេញពីប្រតិក្រិតរបស់ព្រះមហាក្សត្រ bạn ai prapra đầy chiết đầy rót nó ngay vô mà prapra chỉ phao rồi còn mà đã bớt dần chỉ rót hàm ba chén nhà nó cần nó không cá cắt đầy nó mệt cắt đầy tao cầm hồn đấy nè cắt đầy nó không cá thôi đầy sao mà tiền rồi còn đầy sản phẩm từ prapra ao chỉ làm nấu than rồi bắt chân cây cối nó cứ prapra nó không cá bắt lại bài hát đại bồ tát cũng tập chồm bạn ta lâu nay vẫn khơi nhá, riêng đại bản cua cá về cá ở hải hay đặc trưng cơ thể nấu miên riêng cho ăn tiết, đại chỉ riêng đại smoke smoke hay sản phẩm trong cơ thể chế độ sao đó, đặc trưng bị chà ra na tới bánh hà tới ở nè, việc khai tới chỉ chấm non, chắc sẽ nấu chung bình rồi thà bị bá hay ngày na muối, rồi thà bị bá để đắc non rồi lỗ hôn mà nay cái đây từ có chỉ cô liệu bài rồi bỏ tay tạ được dồn tay cái đấy nâng chụp bẹt chương bài xa tay chụp non tay hoa nồng và dẫn đăng hay không sát thành được bài chụp bàn đấy tôi bây giờ ra tham vi ba bậc cả hàng pi cầm nắm GDP
cầm nán sẽ được cây rồi bóc luôn cả đói khi diêm của họ tua là lên mà chẳng luôn tệ to năng rương như tết sẽ cho cả đói có vấn đề miễn tệ bơ rọt không ai thế để đằng thạc luôn cũng bông tệ rê ẩm rê đò thông môn thì bây giờ ẩm rê bóng nol à cho bóng nol thì nê kia mà chung ngôn mà cái bào tiền à nâng miễn đây thay vì thuê cửa cho tất cả bơ lăng lơ khá là một nụ dưỡng thì dây bây giờ này sẽ rốc thà cái hạ vay cái của mọi nói cho cái tôi cho tầm chắc viết bài khám mới bố rõ đấy nè đọc bê là quát quát trom ban ở vùng đó bà ta bà xin chìa rồi ban cái báo bạc to từ tiết chú cái quát ai nghĩa khám rít ca với phải bởi nghĩa khám nó không cả là mấy mùi bí nó chạp bố rõ đã cùng mấy thế để cho một bố rõ rõp sai nghĩa nó rõ thả bí bác bí chà nạc luôn ai tức vì hàn đi phê để nâng ai cả là để tôi nâng bánh hà nâng bạc bà lúc lúc bình thật xin xử lý trong số lúc chạy thà bà sân chia rót tham bị bác cắt đây đầm bay xong ao bị chia bờ rót chấm nước cầm hôn ai cái chun ta nẹt na chỉ nẹt tranh một cắt lục hôn mà nét lục hôn sáng cả xuống riệp chấm đan đây là co rụp này chỉ cắm rất có nẹt na bạn việc chấm ban lực lao chân thà cả cắt đây rót được cả cắt đây thôn thi ở đây đầm bòn áp phía chỉ đám về miền tây pi thế để ai cắt bạn thì mới cứ cắt đây anukrat cứ như đang chuẩn bị hai tham miền tây vừa rồi trai thế để ai sinh nghề bạn thì pi cứ bị chật cứ miền tây ông premak sát thế để ai liền không phò lịch cá nó không cá prà đây là nó bị sna đây rồi tháp bị bao đầu tiên chẳng hạn trong bậc cao cơ xuông ấy nó không ca cắt đầy rồi đấy đôi chị cho mình đăng lên TV thì cho bà đấy bà này làm trong trong chưa trong chưa thá cầm rất cơ xuông rồi prao bậc cao cơ xuông nó không ca cắt đầy rót nó bay vô từ prao chỉ phần bờ dòi cầm hôn cái đây chỉ phần bờ dòi rùm cái đấy à nâng trong than đôi chị mình nghe này cứ miền tây miền tây được cái thì đại thứ ba mà bà bên tai bà cà rốt xì muối đài rồng bưng thà bà rốt xì khát chẳng tới miền tây rót tới chấm đua ở dòng mà song bị chia bà rót rồi còn mà dòng mà song cầm hôn đài khuôn rót xì nắng ta cà rốt xì nó sọc mai nó bị tơi chia giang mấy tử mình đặt xin giải cả thôi bên dịch cảm ai xem thiệt nắng tơi chia giang mấy tử bà khi mình miền bắc miền làm ăn thế và xong mà chia sẻ bên đây vị trí rừng chậm lại nha đài chậm lư thà cầm hôn sai thốn mình miền là tập hiệp nó không cả hỏi song đầy từ bùa rót hay vô từ gió đầy rót mà song à đây được chia rừng chậm lại mình tên này và xem đọc trong hạ đôi chia để dừng kết hợp được trong lương lang chẳng phải chỉ bờ sân chia ai cả lang men và cắt chỉ miền một trời chọn cua nấu bì hàng cày khăn áo rồi coi chấm nuôi nó chỉ chấm nuôi như là bao mình trời chọn cua nông tài mà đòn để ai chiên phơi đòn than đây bạn bà lúc mình đã xin xử lý xong đuôi trong cày rồi bọc nhung dương đòn máu thay bà xong xua mùi xong đuôi trong cày mình tên để cho lúc hôn sán ta lúc kết thả cả này lúc ly sầm mệt bà lúc ly sầm mệt nâng lúc hôn sán cua miên ca chặt về thiên là ca áp bị ba sọc là vía em đại tên là pe đại miên po đại miên áp bị ca sọc pan lôi sam sầm mơn đà làm rít đầm bay từ tua ban đầm đai chỉ áp bị ba rít sắt nâng bà phụ thà lùi này lùi trả lời sự thật sự thọp nè hồi ca sốt bản này cứ chịu ổng bơ khó cho bạp tới tiết không ca tới tụ bán đồng này nè bây giờ xin giới dụ lắng mệt bà xâm rạp chấm tên lục ly sầm mệt tên lục con sọc cài tên chmua muôn kim tên sọc lên tên dây nó nè bạn trong tháp bờ sân chỉ cần đến rung tam ông có phía bờ chàng bờ bờ lối á chụp cục tầng ông tầng nẹt sốt tầng nẹt tơ tua lục áp bị ba lục vi em áp ba sốt lục vi em này cứ trao tập pi o đầm này hay trao chụp phần này kia tam chụp bờ chàng bờ bờ lối lục ly sơn bê của đây kia bạn đã có thể kể cả ở đây là mùi này khi mình đang thao việc mình phía xí chụp rêu bản thế bạn đã bây giờ kinh chứ bà hỏi cứ rồi viên lục lý giảm mê chứ mùi năng lục con sọc cái này cứ chứ cả ở đây sốc bàn sọc sàn thì cả ở đây bằng bước rồi lùi đại mình trục thủy thông đà thì chứ này hỏi cả ở đây này cứ chứ bà ná
ខ្ញុំមិនមែនមេធាវីឬតឡាការទេប៉ុន្តែខ្ញុំមើលទៅជាករណីដែលអាចជាប់ពន្ធនាគារទាំងពីរនាក់បាទបាទហើយលុយដែលបានទទួលនឹងទៀតសោអ្នកដែលទទួលយកលុយពីលោកលីសាមេតហ្នឹងក៏ត្រូវជាប់គុកដែរមិនចឹងឯងលោកមន្តសេងសេរីបាទអានឹងខ្ញុំគិតថាច្បាប់ប្រឆាំងអំពើពុករលួយបានចែងច្បាស់បាទអំពីរឿងហ្នឹងហើយសិតតែជាករណីប៉ុន្តែអ្វីដែលចម្លែកខ្ញុំពង្រីកបន្តិចទៅថាអ្វីដែលចម្លែកខ្ញុំឃើញថាសង្គមប្រឆាំងអំពើពុករលួយហាក់ដូចជាស្ងាត់មិនឃើញចាត់ការក្នុងការករណីពុករលួយធំធំអញ្ចឹងណាឥឡូវនេះមានតែក្រសួងយុទ្ធភ័ពឬក៏ក្រមមេធាវីស្ម័គ្រចិត្តរបស់អតីតអនុរដ្ឋមន្ត្រីធ្វើកសកម្មក៏ប៉ុន្តែករណីនេះបើចូលទៅដល់ដៃអង្គភាពប្រចាំធ្វើពុករលួយមកតង់ទៀតខ្ញុំថាអ្នកដែលអតីតអនុរដ្ឋមន្ត្រីសរសេរនៅលើផេករបស់គាត់ណាឈ្មោះទាំងអស់ហ្នឹងខ្ញុំថាជាប់ពាក់ព័ន្ធនឹងរឿងអំពើពុករលួយទាំងអស់ដូច្នេះខ្ញុំមិនដឹងទេនីតិវិធីបន្តយ៉ាងម៉េចប៉ុន្តែខ្ញុំមើលឃើញទៅថានេះជាករណីមិនមែនតែត្រឹមឈរបោកទេពាក់ព័ន្ធទៅនឹងរឿងអំពើពុករលួយបាទបាទអរគុណច្រើនលោកបណ្ឌិតសេងសេរីលោកម៉ែនណាតជាចុងក្រោយមានអ្វីចង់បន្ថែមពាក់ព័ន្ធទៅនឹងប្រធានបទរបស់យើងក៏ដូចជាបញ្ហាលោកលីសាមេតនេះបាទដោយលោកបណ្ឌិតសេងសេរីបាននិយាយមិញអញ្ចឹងថាអ្នកដែលពាក់ព័ន្ធទៅនឹងបញ្ហាលោកអុកញ៉ាលីសាមេតនឹងត្រូវតែមានការស៊ើបអង្កេតហើយការស៊ើបអង្កេតនោះត្រូវរុញទៅដល់អង្គភាពប្រចាំអំពើពុករលួយ ACU ដើម្បីបើកការស៊ើបអង្កេតរកផុសតាងបន្ថែមទៀតដើម្បីនាំខ្លួនជនសោកប៉ាន់និងជនទទួលបានប៉ាន់នឹងយកមកដាក់ទោសទាំងអស់បាទលោកម៉ែនណាត់សូមជួយដល់ខ្លីបាទបាទជាការពិតហើយអ្នកអននឹងត្រូវតែជាប់គុកបាទអ្នកអននឹងត្រូវជាប់គុកតាមផ្លូវច្បាប់អត់មានកន្លែងណាវាទុបបីយើងបកស្រាយយ៉ាងម៉េចពន្យល់យ៉ាងម៉េចក៏អត់ឃើញអីនៅក្រៅគុកបានដែរបាទព្រោះអ្នកអននឹងប្រព្រឹត្តបទឧក្រិដ្ឋសូកប៉ាន់ឃុបឃិតពុករលួយលោកតំណែងសុទ្ធតែអំពើពុករលួយទាំងអស់សុទ្ធតែរឿងគុកទាំងអស់លោកសាដាហើយមិនមែនសូកប៉ាន់មួយដុល្លារពីរដុល្លារទេរឿងនេះសិតរាប់ម៉ឺនដុល្លាររាប់លានដុល្លារដូច្នេះគ្រប់គ្នាហ្នឹងត្រូវតែធ្វើអង្កេតហើយរួចទៅបញ្ជូនដាក់ពន្ធនាគារឲ្យសមស្របនឹងតាមផ្លូវច្បាប់បាទអាហ្នឹងមួយករណីទី2រឿងដីខ្យល់លោកសាដាមិញនិយាយថាហេតុអីបានជារដ្ឋាភិបាលណែកាត់ដីនៅតសងជំនួសអុកញ៉ាមួយចំនួនខ្ញុំមិនសុំនិយាយតែមួយម៉ាត់ទេបាទដោយសារណែអ្នកដែលជាពាក់បំណុលវិជាបរដ្ឋដែលពាក់ព័ន្ធអំពើឆោបោកអំពើណែអីអស់ហ្នឹងវាពាក់ព័ន្ធនាយករដ្ឋមន្ត្រីបើលោកបណ្ឌិតសេងសេរីក៏ថាជាមន្ត្រីធំណាមួយក៏ប្រើពាក្យមន្ត្រីធំណាមួយបើខ្ញុំអត់ទេពលមន្ត្រីធំណាមួយក៏មិនអាចទៅមានសិទ្ធិអីចេញអនុក្រឹត្យចេញពរិយាក្រឹត្យអីដើម្បីកាត់ដីសងអ្នកស្រុកដែររឿងបំណងហ្នឹងមិនអាចទេវាទោះតែមាននាយករដ្ឋមន្ត្រីហ្នឹងនាយករដ្ឋមន្ត្រីឬក្រុមគ្រួសារនាយករដ្ឋមន្ត្រីអ្នកធ្វើក្នុងរឿងហ្នឹងតែម្ដងអញ្ចឹងបានអ្នកអស់ហ្នឹងប្រើនាយករដ្ឋមន្ត្រីឲ្យសញ្ញេកាត់ដីរដ្ឋទៅសងអ្នកស្រុកឬក៏ប្រមុខរដ្ឋស្ដីទីបច្ចុប្បន្ននឹងដែលជាប្រធានព្រឹទ្ធសភាហ្នឹងទៅធ្វើពរិយាក្រិតកាត់ដីបានដែរមិនបាច់ចាំព្រះមហាក្សត្រអ្នកចេញពរិយាក្រិតទេបាទប្រមុខរដ្ឋស្ដីទីហ្នឹងក៏ចេញពរិយាក្រិតបានដែរដូច្នេះអញ្ចឹងគេថាកញ្ចប់ត្រូវដោះស្រាយហ្នឹងគឺនៅក្នុងដៃលោកហ៊ុនសែនហ្នឹងមកបាទដូច្នេះអ្នកប្រជាពលរដ្ឋសូមកុំឆ្ងល់ប្រជាពលរដ្ឋបើនាយករដ្ឋមន្ត្រីឬក៏ប្រមុខរដ្ឋចេញអនុក្រឹត្យឬពរិយាក្រឹត្យដើម្បីកាត់ដីសងបំណុលប្រជាពលរដ្ឋដូចក្នុងរឿងលេងអុកញ៉ាលេងនវត្រាឬក៏រឿងអុកញ៉ាផ្សេងៗដែលពាក់ព័ន្ធនឹងបទឆោបោកកន្លងទៅហ្នឹងណាអ្នកនងហើយគឺគ្រួសារនងហើយជាអ្នកដែលណាជាមេបំណុលបាទជាកូនបំណុលរបស់អ្នកស្រុកមិនមែនជាមេបំណុលខ្ញុំទោះជាកូនបំណុលរបស់អ្នកស្រុកអញ្ចឹងសុខចិត្តកាត់ដីជាតិកាត់ដីពលរដ្ឋហ្នឹងទៅសងបំណុលនឹងអត់មានបាក់ឆ្ងល់ទេបែរឿងហ្នឹងបាទបាទមានប៉ុណ្ណឹងអីលោកសារ៉ាអរគុណច្រើន
bạn ông cũng chào lục manat room tiếng bên đất century đã ban chấm nai pel về lia đầm miên đầm lay đầm miên đầm lay robot lục tiếng pi rub khung ca chu room chấm mùi nung cambodia daily khung cam bị thi robot dương khung đi trade đi hãy sống ông cũng chia sẻ về tên chụp bên đất century nơi tin núp hai chi chụp và hai plu hai mình chăng lục bên đất century hay cái đồ màu phong nơi ở bên australia lớn được chưa căn điện trai căn ta chơi căn ta bật bật lâm hai bạn này tin úp mau bấm màn hai bà bên này bằng chất bay vậy bà sống ở quân trang bà sống khá chất mệt tên bà cái nhóm ở đây bà ở đây bà ở quân bà ở đây bà cái nhóm đi chơi đi nó ta chưa rùa mọi dễ ngày nay chơi đây ôn nơi xa ai khám xa ai nhưng thầu tục việc ô bạn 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 chun po lục việc cắt bạn chụp chơi bạn hơi chập chia bạn lục mai nát bạn ba quân chơi bạn sôm ao quân chia ra lục thằng pi bạn sôm ao quân sôm chấm riệp lia bạn ba chấm riệp lia bạn dừng khi nhom cơ sôm ao quân lục nền nghiêng để bạn tam đàn tesla gặp cambodia daily tam bạn anh facebook dừng nằm vun mà chụp lục nền nghiêng tiếp nơi thành sài www.facebook.com/withoutfearorfavorcage